Uzanzana Blechum Kuzikipin, Rakanzok Hantu, Zoom to Hoydot, and the Luxi Sumin and Putin and Taina, Stoning as Anfate, but here in beer car, Penny and Kundangin, Lunki quite meant again, can quite lie, ya, Kavin Chong here, eh? Lunki quite he, Zazong beer, the Laka Ahar, Tim, you see, Lunki quite meant again, Tuzana, but here in beer can quite not lie, Harsanga in. Patien dia kan khoi na lai ati zu kha kan dam na asihim khim lai ti mi zuk na ka nei chun a nikhat nu nikhat in tha za akhan pe tu a bihal nak in apun pun in tha za nan kan pek na kan mu tika tha za kan nga alom zong kan lom I chun a mitam pini bitak ane fien ko na khading cha nan rak kan bom chiu na kan mu tika hen kan lo tuk tika lung lop nak dia zong kun chim kan du mi se I tu zan zong azang fa te nan cham lai chiu dia rak kan share pye chiu tha nu lo pathian dia kan ro ti na lai pathian dia kan hal ti na lai nan ma le lai kap song in fien lo nak uma chin zang fa tin a comment na khan dak ti lo lo nan hal zat po kha asiko chungin Lake Hawk and Zom Halai, Jintutana, Tan Sao Nai, Nai, can special guest, Reverend Dr. Paul Chelney, Tan, a Wunkan Peg, Ekan along, Tuxing Cran, Tutani, Patien Bia, a can shock me, can charge along to get a maxinin, boy pebit hook, dumpy, can it chop me who take a hint, Lung, a wishing cran, Tuzan Zom Bolpani, Crow, her in Manlai, a mak mangin, Patien bitak dumpy, can it chop tan light in me. Rua chan nak kan ngay. Kay ma ka Facebook ni tong pa te restrict ka an katua cha khan tampi ka share ko lawi nan ma lay kap zong ni kan zang fa ten tu zan cho alay kun deo in share zong ka rakan bom muti ka alay kun deo in bom zong ka kahun in hal chi na mi tampi sini apan ka kaka patien bia ka nak si cha a boy pa zong ay lom lai tiak zup na kan nay ka asia chun tu zan kan pathian biro na ka kan nak lu chal ko lai a pakhat na ka mi pi lai lai ka pi nan bi hal na en kan thok lai I a mi pi lai ka pi bi nan bin hal min halaka a pakhat na I bunin le na kan du mi bi hal na pakhat bi hal na pakhat na a genesis angan puthum a mei lai nga a jisu khri a chuwa te lai na kong a arak chim chung mi he pe tlai in nu chi nu chi in shin aslai ti mi ji su chuan na a mary I a chi kha I tell ti na asimo mary I a chi I tell ve asia chun adam sual a sho mi asive cha a ji su tu sual ti in poi asive ti na ase halo mo tia a f thong to big ni bihal na avun tu a mi hi a thuk ngai ngai mi bihal nak le abipi ngai ngai mi bihal nak si e tika hin kan special guest ni ben kan le kan nak lai jisu kriminte in to its hope to tam se sa tam pi lom nak ka nei nan bihal nak te hi atha to pathian bia rak du ngai ngai mi le pathian bia tam pi rak thai mi ana selai ti long kha zum nak ka nei e tu zan cha na vale chung thong pang kan nai kan thai mi thil vil te he a chikha cha kan lop na aum mi jong om ko lai na in zung za lop na kan pe kho tu thil pakhat man lo we kan thrau cha jong adam na ka se mi kan thil long cha jong nang am nak tak tak ka se mi thil long tak sa thrau ti ang thak so kan hu na chu pa thien be tak ngai nak le thai lam mang na ka se wale chong thong pa jong hi a man mi man lo mi zehe da man kan ti zehe da man lo kan ti chiman se lo pathian bi azza ten man di mi se cha tu jan rak ngai mi vial te nan za te chunga boi pa tha chuan nam ko se ti kha run chim ma ka do mi se I ka na rakan shui tu pathian bi a theologian lai mi a theologian pakhat ban tu ba ka mi na wa ka ru mi cha bi zong boi pa na rian tu na ka tha chuan na pek chen ko se so to Zanin and the Kalmitsung car can come on the circle like him. Genesis and Patum of Ne, saying, Ah, here, Chimme, Nuti, Asimi,
นูจะท่าเช่นมีปานี่นั่นลู่อันเรียลไล่เตะรูข้าเช็ดฉันหนักกองข้ากันรักหมวยนั่งนี่ขานใบอักเกดิลข้าทักเป็นนตุกไลเอฟักเป็นนตุกนตุกไลที่สลาวนตุกไลเอนั่งนี่นั่นลู่นูจะท่าเช่นมีปานี่นั่นลู่อันเรียลไล่ที่ติกาเห็นอาเชมดูมิจูยิสุคริป้าสิมีข้านูจิตละป้าสิมียิสุข้านูชินสอร์อาศิไลนักป้าโจเซปอาป้าโจเซปจีทีละสายเตลวินูเลียร้องชวักไลมีอาศินักตุข้าเชมดูมีเสอาปุ่งสันจูเมรีจีเมรีอนูชินักอาศิข้าไอเตลตินักสลวินนูชินอารองศิไลนักกงข้าบิดล่างเปียชินมีเสอีจูมาทายงานประคัตอเมริรุกซงอาจิสุจูโจเซฟฟาเซโลเวนเมรีฟาสินากองกาฟิองเดรันเชเมจุนลุกงานประคัตอเมซอมทุมและประคัตกันโจติกซงอาเทียงคราเวนปอยเชอีจิสุคริกาเมรีปัจจุงอาเทียงคราไนรักเชเมเชเทียงคราเรนเชเมนูจีและป้าจีไอต้นหัวอัจฉริยะมีฟ้าเสร็จแล้วนูจีและป้าจีไอต้นหัวอัจฉริยะมีเสร็จแล้วเองจนอเมริจีร้องก็เสร็จแล้วเองอามาปฏิญญ์ชิมชิมในคราวชนนักเองอารมณ์เชี่ยมีจีก็เสียมาใครดันนักเสียมาจากขันอารมณ์เชี่ยมีจีข้าศิษย์จ้ามาทายงานประคัตอันเนปกุลินกุลังอาเตียงกันเจ้าติดสงอาจิสุคริข้าอนุเมริข้าจิสุคริอัจฉริยะปุ๊บปุ๊บเขาจะเสพนุ่มจีแล้วเด็กอันอิตรีโลอันอิตรีโลที่จากขันเมรีเจนิสส่งรักชิมเมนูจิตละอติมิคานูชินอรองศิไลนักองตุกัดชิมเมสีเมรีทีละสานไอเชมเมสีตินักเชลเวนนูชินนี่อรองสกไลเมสีลูนักตุกเอ็มฟาไซรันตัวเมสีเอ้บาบาซากันโจติกาเฮงนูละปาฮีกันอีกขัดเขานูจงเฮมิสโวลันซีปาจงมิสโวลกันสเวกเขาเอ้ตาชุนนักอะเมรีขัดยังเฮลูอมตุเสียจูโรมังันปังอะอเมริกันกันเจ้าติกามีป้าปะคัสโซรองเวเลสอาสวัลลุดิจูสวัลดิจุนทีน่าไอรัตปีจุนมีวิลเตจูอันสวัลดิจัตทีน่าในเจดินฮาเตมาคำมีวิลเตติมีข้าไบเบิลตั้มปีนหุ่นไรมาคำมีวิลเตข้าอันสวัลดิจัตที่จะเมรีเฮมินุงอาศิจามีวิลเตติมีข้าไหนเตลเวมีวิลเตจูอันสวัลดิจัตที่มีข้าอันสู้อัลลันปีกันสู้อัลลันปีรักชิมีเบียเสียเช่นเสียหรอข้าข้าอันกันตัวส่วนมีส่วนเสลเวนจีบันตุกีเอวิลาดามชินกันนักสิไลนักีมีส่วนกันนักสินักเจนักองข้าชิมีเสียโรมนี่โรมงันปังอาเมลินี่พอลีรักเจลีว่าเห็นกันสวักรีโลอาเช่นนั้นมีวิลเตจูอันส่วนดีติดจามีวิลเตจูกันอิตาลมาจากกันตัวมีรวงเสลเวนส่วนเล็กกันนักส่วนนารองกันเสียตัวจ้าจนมีวิลเตติมีอาการเมรีไอเทลอาเช่นนั้นจีสุครีตัวจะมีวิลเตไอเทลปักเราเทียนนักส่งกรณีคนนี้นางันปังอาเมกุลขัดตะขันส่วนอัตเทบัลโลมีจีสุอัติจอบเทียนนี้กันมารวมมีส่วนละเสาร์ติส่วนอัตเทบัลโลมีอัติตอนส่วนก็ขัดนางันปฐุมเมปังอาขันจีสุจูส่วนนักอัตัวเบลโลติส่วนอ๋อส่วนอังเอลโลติตอนพิจารคนนี้นางันปัญญาเมกุลนี้นางขันพี่ยิสุคริสต์สวดนักตัวเบลโลติจดจ้าไบเบิลจากันสักติกาจิสุจสวดไงโลสิสวดเทโลสิจนสวดนักชิมชิมหาอังไงโลมิสิปัจเจียนมิทียังสิจดจ้าจนมีวิลเตจมิสวดนั้นสิ่งที่ติเมฆันบอกจิสุไอเดลโลจดจ้าจนเมรีฮิตชวกมินุสินักจูจิสุคริสต์ชิงตุเลซุมตัวสิเวรวงอักนั้นสิยิสุคริสต์ซึ่งตัวเลซูมตัวสิเวรวังกันเสียจะจดยิสุคริสต์ซูมตัวสินักโซโซฮันกันปัญญิกเรลนั่งมุไลยิสุคริสต์ฮีเคยมาไอ้ขึ้นนี้เสร็จเลยที่อังคราวิกชุ่งเชียเชียป่วยมีสิจ่าเห็นพอรู้อาหารที่ละตัวเขาตีมีข้าศึกบักจ่าเจ้าไปโซฮันกันปัญญิกข้านั้นคนปิดหินักป่วยกันยิสุคริสต์ฮีป่วยขัดนักรู้อาหารตัวบักเสียอาศัยนายอันมิสุรหังดีตุกันมิสุรหังอดีตจังคีเตียอาวชิบนักฮะครูอาหารเทือกตัวพอดีมีค่ะอามาเมรีนี่ล่ะเนี่ยจอมตัวจอมเมรีเฮที่สุซุมตัวเสวะที่สุคริซุมตัวสีรวงเล่ซึ่งตัวสีรวงอันทัศน์ของมินวาเซอาดัมสไวฟอมเบโกติกรอนเชกโดตัวจอม
นูลปากันติมิเฮนูจงเฮมิชวนสกันสกอปาจงเฮมิชวนกันสกเวตุตาจอนคาคาโซนิเจนิซิสุงเฮนูจิตาติมินูจิติมิคาชิมดุนักโซเมรีคาซิสุคริชินชินสิไลนักองจิตาสิไลนักองโมปาลิชวัลเวนนูเลชินสิไลนักองตุคาอารักชิมเดลมิสิตาคาบิฟังคารักมันมิสิติมิเตคาอารุณชิมดุดูมิเอสิอาตัมเปลอมนักไงกระดลมทุกครั้งที่ฮัลตูจงค่าในเฟียงไหลเตียจุบนักกันไหนเป็นกันเละเปียกตู้เสียบอลจงอัดลุงลบนักตั้มปีกันไหนเสียบอลมาคาโซนาค่ะเมรี่ค่ะตุยกันอุนาวอาร์ซีเชียวคัดนี่อันจุบมีอัที่ยงหิมปักมินูสิอัที่ยงหิมแปงมินูอาศัยอีอามาขับเบียกออกไอตากเบมีอาศัยติดยังอันติมีขามีเมรี่ฮีจิสุคริปอยตัวสีนักอินใจทุกที่ยังอุปัตเปียกที่ด่าอาซาเบียกออกยังอาหินอาศัยเขาเวมออาเดียร์มันเฮใจติดด่าสีฮัติขาเดียร์ละลำพนักบันฮัลโลกดูที่เมรี่ฮีอุปัตลักบักเชอุปัตลักษณะจู่ไบเบิลกันจู่ติกาที่ยังเล่านักขัดมีบักเสจนพัฒน์เบียบักไอสุ่มมีบักเสที่ยังเล่านับไปแต่เนสไลที่สำคัญนังมาดูนักบังสกอเซบอยปาติใครมาดูนักจู่เสล่าเสนังมาดูนักบักเสเสดีที่เล่านักขัดนักปงเล่พัฒน์เบียไอสุ่มนักเล่จนฟาร์ซินสิจ้าป้าเฮสวลเบลมีบักเสขัดเทียนลิมนักปงสิมาขัดอุปัตลักบักเสอาศัยนั่งพิจารณากันที่มีจุดปัจจุบันเวลาสัตว์ปัจจัยล่องล่องอาศัยจ้ามินุงจู่พิจารณาเห็นปัจจัยนั้นดูซึมลงมีสิเอามันเวลาจงมินุงอาศัยทุกมินทั้งมีฟิล์มอันสิจงอ่ะพิจารณาเลยอุปัตลักษณ์ตั้มปีแต่มันสำหรับพิจารณาจุดปัจจัยล่องล่องปักเสียเมรีจงนี่คันปัจจัยเขาเรียกแบบก่อนจ้าจนรันซึมก็ดูมีจู่เมรีเห็นมีที่อาศัยกันที่มีAdam so ay sumlobti na kasi sa sumlobe, avarzin na, pahe, anak umtilo na katiyan him na kung katiyan lang may kasi. Tuta chon, ama azong nihin, boy pa si Sukri he, arak bao chan de, arak zumbe to, arak siti ka. Kunsim ka doi, biyak ting ka cho asalobe, biyak tak cho, patiyan long, long kasi. Sinan, atiyan him na, chon, boy pa biya ito na, tiyang traw ka na kung atiyan, upat lak cho siya pa.Respect. Mak kazoni atian hip nak virgin araksi nak ti mizona khan. Michelle ni alhejetin RC line ki perpetual virginity perpetual virgin. Anti me ke eternal virgin tilajo. A virgin pen anti mi kha makha kan bible hechun aikal deu te anti makha ani hizai ruanga da a virgin pen anti nakhi se.อีกันไบเบิลอะเคนจิสุครีอันนาวเจมให้ที่บรรทุกเต็นท์ฮาโปรงกันบุกหน้าเอมาค่ะโจเซฟเล่เมรี่อีฟานเซอันเซไลติค่ะเอาพวกนี้จุบเดวเชียวมีคสิโกเจรองอ่ะด้าอาร์ซินิเคนเมรี่ค่ะจุงซาลินวาร์จินจุงซาลงักมุทียงอันตีมิเคอาจิสุครีอีอัชินฮันลองซิลาวินอัชินดูจงอ่ะขันอาวาร์จินเป็นอันตีดุนักอาซิลาวโมมักใจด้านนิชาร์เซนมาคิดมาคิดมากรู้นะก็จนวาร์ซินที่มีค่าจิสุคริไปปาโจเซปอันอุ้มหลานของนี่อันชิมมิเชียกันจนไบเบิลจะเนี่ยสักโอ้อาศัยนะอาซุงซาลินที่มีค่าอันพันติโลมินุงชื่อชิมจูฟานซินนู่นจนวาร์ซินติโลปาเลนูส่วนนู่นละปาส่วนนักตัวละตัวโลกเขาจะมุ่งเกาะเซลล์ฟานซินนู่นกันจนพันติโลดูจนบุญจิสุครีอาชินนุขันจนอาบาริณติเลาตินักสกอจนอาบายโกจากันเจ้าชิมจงอาจิสุครีข้าป่าลองเตะอาหนาวเลมันข้ามินุงปลีข้าบายบนนรุนชิมมาจนอาตุเจมจะกวนตะเตียวตุต้องขี่บุญจิสุครีหนาวป้าสิมาข้าเจ้าเสพยันรักชินไม่เสียจู่จ้าจนจิสุครีอัจฉริยะตัวขันป่าเห็นมติเลาอาศินานจิสุครีอัจฉริยะหนัวขันจนเจ้าเสพยันฟันรนไงก็ติข้ากันไบเบิลจารังมิสิจุตะจนเทียงเท้าฟาปอยอรักศิลานเบียเด
ติคาปเทียนทรงอตรียังทารงอคดีอปาซินปาเห็นอิตรีปักโลจุจาจุนคาคาอตุกันเชมันตุกินคาคาจิสุขีเห็นอชินหลาลองลองกษีอาซุมซาลปาซินตีคาจุอาเซตริปโลเชมันเซโลซุมซาลอุปัตลักตีมิดูจุอาเซปักโกตีมิฮารันเชมันตุอาฟียงตุกกันลมตุกกันลมตุกอาเซียจุนบิฮาลนักอาบุนเปกเขาสิโลเจนิสิตซุ่มกันชิมโจมาเลียวบันตุกินเจนิสิตซุ่มเดาค่ะกันเบฮาลนักอาคันนักอิฟโฟกัสรีโคไลเอไฮซักไลคินจุนเอ็กซูดัสไลคันกัลติไลเออาตูซาร์ฮีเจนิสิตอาจันอดอกนักซงสเขมินโนอาลองอาเซอร์มีค่ะอาตุงอาวังอาซาวค่ะไบเบิลดีเขาอีมาค่ะนิ่งเตะบักเอ็นคันตัวยูเอสส่งหาอันเซอร์มีซองค่ะอุ้มมีอับบูมีซองนั้นอุ้มไหลมาคีอังันจุงอันปีเวก้าหน้าอินวันเลยจุงเซรัมอันนู้อับป้าอาใจซองเดียวติค่ะเซนเดียนซีติค่ะสิวันเลยจุงเซรัมวันที่ติค่ะเห็นนิจันตินี่ค่ะโกกะละกับวินเจ้าอีวิเจ้าฮิปุนใจดะพุ่นใจซาดาก็วันที่กอกลค่ะก็วันฮัลเล่กอกลนี่อธิมิจูวิจาวิพุ่นซลีฟรอมันอมติเซอาเซียจวนรังตาพุ่นใจซาดาก็วันที่ชาเน่รังซงฮีพุ่นซลีเล่อันอมติเซมาเขาวิจาวเล่รังลองเซอาดังดังสรัมฮีอาร์ให้ที่บันโตกโมพุ่นใจซาหังแต่กันให้ฮังอาพุ่นอิตัมทุกคนเชียวไหนมาค่ะพื้นคัดเชียวบนหลักอ่ะขั้นจนตำตุกดิ้งกษีบเลยจนสร้างเบียดเด็กค่ะวอมนั่นอ่ะขั้นพื้นตำตุกอุ้มที่กษีก็กันหัวไหลน่าตลุกรำอีเรศยงปะคตะอันวอมเชี่ยมีค่ะมีหนุ่มสิเกาลามีเจ้าวอมตักทรงสละแล้วอดีรันเองชาตุกอดีบิตักเตียนบเลยจึงปุ่มปีมีเดียงันงันเจ้าเนี่ยเป็นเดียลมีขนาดกันหมดวอมลองนั่นอ่ะขั้นพื้นตำตุกอุ้มสิขีบันตุกเนียงบันตุกลองนั่นอาคันพื้นต่ำตุกอุ้มตรีสันจุกันกะละจนอันพื้นกิริยาจอกสลับมาขับพื้นเวียดเตะแค่อนุและป้าเจียววิเชียอาคันโนอาลองนี่เห็นอัคลุมตะตักไล่หมออาศิลาวะมาขับบันตุกพื้นข้าอันดักอุ้มริเล่าด่าใจตินดักมีอาศิลิงซีตีมีเตค่าวันหลังกันดุมิเซนน้องลองกงเฮรู้อติกาเขาเราหาปักล้อเตะปักเสกเอาที่ใจตินดาสิคงอัติมีเฮรู้หลอกเรื่องมันชาลุเอไปเขาเราหาปัจเจียนสินักอาจจะจังนักเฮน้องลองอ่ะเห็นตั้งตุกหลังเฮรู้เขาเรามีเทียดยังเงี้ยน้องลองเฮเจนิสสังเงินปลุกมีสิงากันโจติกาอาวางอาตุงอาสาวเฮเจริญละสองอาทิมาจนอากาศให้เป็นสมศรีละเป็นอาทิมาจนอาสานให้เป็นสมศรีละเป็นอาทิเออังนั้นตักตักจนมักข้าพอสัมผัสกันนักสัตว์ติกาไปเป็นสิหอยลอยไปเคียวบิดขันตาหอยเคียวบิดจะถุ่มตีเสียสาวข้าเออมักเคียวบิดจะถุ่มข้าไปละทิ้งหัวละอารักรัดหนึ่งอาเห็นต้องขัดเข็มต้องขัดเข็มเลยกันที่ไรเคียวบิดประคัดกันตีมีเคียวบิดประคัดกันตีมีเคดงคัดอาศัยอันดีอันมาไล่เร็วดงไม่คิวเองดงปาร์ตี้อันเคอันมาเลยมันก็เคียวบิดประคัดอันดีเปียนักนักสาวเดียวมันก็เคเอ็มมาก็เคเล่มาเลยสรีอินเมื่อกี้ดงคัดบอกเคเล่มาเลยสรีอินกุลละนี่เตียรองทางเฮอาศัยอันดีมาจะดงคัดอันดีมีจ้เอ็มมาจากขันอันมาเลยต้องกษิติกาขันเวคิดที่กันตัวติกาเห็นจนอาเช้าไงมิสิปีจนในสัตว์สิติเสตนอฟังอะไรแบบนี้ปีจลีเล่เปี่ยชมงาเช้าที่มีค่าปีสังอาเล่ชมงาดิ้งกิสิอาการนี้ดูเดี๋ยวที่จนคิวบิดขันนักเรียนจากคิวบิดขาดงสิดงขันมาเลยดงขาเป็นคุณเล่นเป็นนี่เต็นเล่นมาคุณเล่นนี่เต็นนะสิจักขันขาขากันเป็นตัวติกาจังอาเล่ชมงาสิเป็นสักขนาดดังต่อยนักการศึกษาจนดงข้างต้องขึ้นเป็นตุกเทียมเทียมตุ้งต้องขึ้นเป็นตุกเทียมเทียมสิเว
dot to masiti ka dot kadi bolong kun nakin tampi ang andeo bolong kun nakin tampi ba ang andeo mi asi chucha chun makakano alon rishim song arak ng rishim song bible kan rak rak zauti kahin chachin pesa nga le som nga te na cho asaw mi cho le to kanda angan chon pe som ko le pe khat akaw ilai bible tu ni kan chun pe khat kan mak ta ning kan rel ning kan ron rel vela mang ko chen cubit kha bai 1 cubit ke san yo dong pol ke pe kul le ma kul ni hai tok me pol khan se ti mi he bible shi fia zong a kan rak mu mi ase e chu da chon a pakhat nak matlab ban chim ka du e pan ni nak a ban chim ka du mi cho a saram hi saram hi phun tam pe nu mi ase na in kun khata pakhat chiu ala ati mi to saram thiang kha chu tu a ni chiu anu he pa tu a ni ala na e a vaya tu sari chiu kan dilai mo tu sari chiu saram thiang chu rai thoi na kan rakman mi tu le cho le me he thro lai leng pol khan de se ko jo mo an tam lon tom te kha khatu kha cho at dung te yom lo tom te pakhat chu na pani na ka saram a thiang lo mi kha anu la pa du am ala ana ati mi kha a vai a cha phang kal neng kan zo tika spesis ti mi khai ti mi kha a saram phun ti mi kha a spesis ti mi zon alak lak na ka khan zo tika ta chun na ka rang zong a hin phun sali rong upama phu ko na se lo ma kha chunga khan pakhat lam man anu la pa lam lak do se ma ju chuban tuk thiam thiam in a rang zong kha phun sali rong ko na man se lo ma kha phun sali sunga khan anu pa kha pakhat le cha ti chon kha rang family se me rang phun pa se me a family la kha khan pakhat lam man pa ni lam man lak do kha se chon ta chun na ka a sanga te na le chi lo te na po long ke family pakhat ben to an si ti ka ke long ke a sar ram la ka bom ni ke sanga ka nei ti ne ka chi lo kan de mi ke ani lo nga i nga e ke long ke a pakhat chiu lang mang kha to khan se e chu ta chun saram phun hi an ka nga tu hen chan million an chok lai e million an chok lai i ma ka kha ze ruang da an ka kan ti se chun ta chun na ga an ma phun le an ma phun a shalo mi po khe ve an ra ka kai la mang an ra kum chi la mang e toy na kan se chon an it lai nu la pa si na an tu a toy na ka an phale ka phun dang pin an chok la mang saram long kan kemen to khan tam ti pa le zong a se ma cha chun atua ram thum na leya chum o mi ne tam pin an thai de la malele singapore ro no kan se ko ve phalai tangan zo mi nga hin na ka zo na lo nga phun po khe lai tlang a um bel lo mi lo an tam tu lai tlang le ang mi chu kom pa ti kan se um lo mi lo te khe de kan se lai ti na ban tu kan um ko chim du na so pa khan la pa kha an lai ti ka khan an chi kha phun dang pe an chok e pa kha na pa ni na ka minung zong adam chi thla kan se ko kan za tia sina en ni na min nak kan um mi rang an um mi ai she kan um mi niam kan mi niam phun te te zong kan um hai mi niam phun te te lung an phun te te zong he van tia sa phun khat kan se ve ko nga cha mo si sa pe pi po zong ke phun khat ki nai la na sa an la se ve ko nga ma cha ban tok chang kan tak sa zong hi a an na arang ai she te kan um di ti ka ve kan samhan hi atu nigeria pon sam kat te ka zong na ki zong ke phun khat ve se ko nga e mi nung man ni hi ti phun van ve a phun tam tok ding ki kan se asina em phun khat e vi la adam che thla ka kan se ko kan um nak mun ma ai dan ro nga kan ai mi ti le kan ai mi ro le a mun ma kho ti chan ro nga kan tak sa kha kha ti kha ai chen di mi kha a ba se ko e ma che chon pathian ni hen sik la tha ai na asal lo sarsiam nakal lo ti ka sarama sarna nakan mu nga te na sar asana nakam sik la tha te na pol he a chang pat te na tik fa te na asan na lo pathian sar men salo ma he ani he jaite ka dan chot ise chon minung ka sulan tlo ro nga pathian ne valai ka che da sare minung han na ka pe tu ding a che da sak te ka valai chok me lo den se tha hoi na ke akong lam le ti ka hen tha hi rim na chok an bi cho rim na chok an di vai hoi ka ka ni khol bal lo wi thur pi ka nam la ma khen kan tha de na o me
มาจะเจอกันปุ่มช่องมีทานดีกันรู้มีก็ชิกอันดีมาเจอไอเทียนที่มีก็จะไงแทงไปเลยแล้วฉะนั้นไอเทียนนั้นมีนะเจออ้าชิกชาเตนาให้อตมีนะเจออันบอมไปส่งน้อยนะเด็กออกทะเลไข่เป็นไข่รอจุดออกเชื่อกันเจอนี่มันตกแค่นั้นเองแต่ฉันดูหนักเจอเว้ยมาคิดสิ่งละท้าพูดเองนะคีประเทศชาติมันฉลาดจุดเจ้าจอมเว้ยเวลาเนี้ยชัวร์ปีมีเชื่อได้สักรองเอาของชอบมาลองเต้นสิขับเป็นตัวคนอากูมีแค่ตั้มตุกจุดเจ้าจอมสลัมพุนเฮรังพุนมานะจะลีรองที่เป็นตัวจอมวิจารพุนนัดอังกอลัยฉันมันเสร็จโลกเบียร์เด็กขาขาช่วงปกติละมังคาหลักโดสิที่ขับเป็นเชิงกระดูไม่เสร็จไอ้จุดเจ้าจอมมาขายลีว่าเห็นBible theologian less scholar po ni an chim an tuak mi to now along hi bolong kun nak ngan deu pi ke si sabam a pe kha bible cha atel di ko cha kha lai bible te mi pe man hen tu long te hen ting khat la thong ko la thong nga tum ti se mo asakoya ra khan asakoya pi ko kha ti ya khanThink at the song, think at let Tongula Tonga Shang Shang, a tum dise. Emma Kailiwa in Sarampun and Dua Pig again. Tong som seal Tonga Rong Lang Long He, no along some miss lady and jump. To that John, Tong som seal Tonga, Tong som look as a mizon, as in an, Tong som look like Tong som seal Tonga hit the go low, says the law. Tong dress like.Salam tiang pol heaven fana jan asa te hen thong som sit thong nga ro ram he an se ko lai ti an zomi along tu ka cha tu long te mana khan ting khat le thong pula thong nga si cha khat ani tum tuk tin na ke ama se ko nga dot thu ma se phone dot thu ma se phone ni bible kan dot a khan ka adal na ti phone jomo khan dal te ka dal dal phone na ti ka khan kha kha pe som nga le pe nga pe som ni le pe nga te na asang mi zo.เป็นตัวก็ล้อเป็นเดลเซมันเซลค่ะอินเตอร์เน็ตนะเฮ้ไปดอกเขาสิก็จะเฮ้ไปชาร์ฟังมั้งใช่แล้วก็อาชันและชันเราเฮ้ไปหาร้องสิก็จะอินเฮ้อาชินานก็ไปซ้อมและไปงามากค่ะคิวบิทเป็นตัวขนาดจนไปซ้อมงานและไปงาสิจะไปซ้อมงานและไปงาขนาดจะอดมันเป็นตัวนะสิล่ะเฮ้ไปอ่ะจะตั้มเปียชกเลยจ้าจนอ่างันละงันเลยไปละมาขันจนสลัมกันอันนี้จุดเขาปัจจุบันนี้นะครับรังพุ่นส่งขาพุ่นสลีชงกันพุ่นขัดลองลักจนที่บรรทุกอุจจารพุ่นส่งกันทับเบี้ยแต่พุ่นกันลังอักมันเหี้ยกันมาเลยลังอักเลยจุดรุ่งเรืองลังอักนี่เราโลโจไทยเบี้ยมันเหี้ยลายจางไทยเบี้ยรังงูไทยเบี้ยนี่เราโลพูดหัดสิมาจะจู่อันนี้โลนักเตะจอมนะแต่อันนี้โลนักเตะอมมาจากขั้นกระชิมดูนักจู่อันเหตุอันงั้นส่งขันนี่เราโลฮิการเล่นเหตุเดียวจู่การใครได้เลยนะเราจะกระชับดูหนักจะเข้าไปครับถ้ามันดูกันพุ่นขนาดละชิมันเสร็จล้อคาร์ลงั้นช่วยกันจะดูกระชับมันตกจนอันเมียวเซ็ตอันนี้กูดีพุ่นตั้มเป็นหินละใช้เป็นมิลเลียนไปอะมิลเลียนนินอัตตานินอัพพุ่นยันช่วยนะครับอาศัยที่มีเด็กขาดตัวนั้นเราชิมกระดูกเอน้องอาลองจะกระชับจังมันตกจนครัวหาเสกเอาอันสักติกตรงไหนเห็นไปน้องอาลองเนี่ยสักติกันไม่ถามมาจองดิ้งสลาเวอันนู้ปีละฟ้าเลยจงเนี่ยอันบ่มก็ไหลอาฟ้าเลยข้าปฐุมันเสจงอันฟ้าเลยข้าปฐุมอันนู้ปีเลยข้าปฐุมันเสจะลองเชลวินไหลกลางอ่ะกันระมัดระวังเลี้ยวขั้นอยากเอ็นสักักแหลมโจขั้นโกลโปรท่านซาไหนโกลโปรท่านเน้นโลอันเนียมเดียวอันเดียไหลขั้นโจเนี่ยขัดตาทองกุลทองงาเตน่าทองสมทุนแต่นั้นที่เขาไว้อันนี้ขั้นโจนี่ขัดตาทองกราขันจวนรวมจากขันโมโกลขันซ่านะโกลนี่ขันลายเบียงอันขันของสักก่อนนะจำปีขาลายเบียงอันสักก่อนนะติกาอันมากโกลจะไม่เล่นเบียงสักก่อนจะโมมาขาลายเบียงอันสักก่อนจะอันมาเบียงสลุจะโมขับเป็นตุกขันน้องอาเลียวจังลองสักจงอันอามาลองก็เสร็จแล้วขาเลียวซุ่มเราตุ้งจงขาเนื้อหอบพัดเอ็นโมอาเซียวละอาเจติลุบเราเอ็นโมไปรักไปพอสกอเอจนประเทศเนี่ยอิสราเอลมีขาอิสราเอลมาช่วยติกาประเทศนี้อีสิบมิถุนลงสองเรียนตัวและสื่อลงมันตั้มปีหันดักชอบมันตกหันหม้อมาสักต้องการปกติตั้มปีนี้สักก็สกุลวิอาศัยอามานเอาอารมณ์กันเสอันซุ่มโลบุกโกลงอาเฟียนหามอ่ะอาศัยเราแหละภายชาเปียกนาที่มันตกหันนะจนอันบ่มก็ไหลแล้วจนคาโบลุงคุณนักงั้นเดี๋ยวไม่ลอง
สักนักองค์งเห็นกุมตั้มเปลี่ยนเราไม่ใช่จะเห็นครัวฮารอกเสลมเลยจนตัวกระชับบรรทุกเองก็เทียนกุนดังชนนักชิมไข่รักหลังตุกก็แต่จะที่ฉันอันมาโนอะไรเอ็นชงก็ขันไม่นุ่งเปลี่ยนนั่นก็กุมขัดชงบักหนุ่มจมูกลองชงอ่ะกุมขัดชงบักหนุ่มเมเดนิชสังกันเป็นนี่อเมริกาตานว่ากุมสรุปเลยขัดขันนี่เล่นในเรื่องสิบบักอ่ะตีเล็ดตะเท่าตีเฮ้ตีรองขัดโจยตีนว่าค่ะกุมสรุปแล้วกุมขัดขันนี่เล่นในเรื่องสิบบักอ่ะไอ้เอาไว้ที่จมูกกุมขัดแดงจะกุมขัดในเรื่องสิลองสองลำขาจ้าจุดคดีน่าลองก็ครัวฮะปกติก็เช่นเหมือนตัวกันประเทศนี้อาศัยนั่นเองครัวฮาร์บักนั่นอาศัยไหนครัวฮาร์บักหลังแต่ก่อนนะดีจุดจ้าจุดอะลองอเมริกันกันตัวติดส่งมาเห็นดูขาอุดขาติ้งขัดและทองกุลและทองอัดกุมซึมซึมเมสิโกวิชารัมฮิโจเฟมิลี่พุ่นขนาดตัวจากอาคารชารัมพุ่นขาอาเมียวซาไอขัดมีไปเล่านอมีตุกข์จ๊ออันซาเตนส์เราหลักเราเห็นปักขัดลามังตุกข์หลักหลักไหนทองสมศรีทองงาหลังเนี่ยอันสลายตีเหตุเทโอโลจีตับมีนั้นสมเมสิที่การันต์เชื่อมกันดูเมสิเฟียงตักเสียเฟียงตักเสียกันในหลงตุกไม่กองเหี้ยเอาพวกกันหลงอาคันตัวเชียวเท่าไรที่จะยุบหนักในเองตัวเชียวพวกนี้ดูสะเตนสเต็ปไปสเต็ปเตนเอาเป็นกันชุดเฟียติกาคันzoom lo ok arak selo ana chum bak tika e alang unroll chia nak tena zong alhei ti lak nak chu a adi lak a khan sram tu ti chong chang kan tu ka chun tin khat la thong pule thong a chum phong khang a si ati ma chu tin khat le thong pule thong a chum a chun thong som sri le thong a phong long kha sram anak tika atam lai mu ma han chu ทุกชาติอันโรลเชี่ยนักโกลขัดชาติเห็นมากขัดรักไทยริกินักเกษตรอตุเลียวบรรทุกอีกันมากันชันบรรทุกอีสรำพุนตำบรรทุกอินสรำพุนอันดักตำริเราติค่ะฟียงเตียนอัลังเลียงอพุนอุมีนิคัดสงฆ์จุนไอคัดมีเฟมลี่คัดจูประคัดหลงรักหลักนาติค่ะอตุเชียโปนิกันฟียงเตียนอัลังตารีใจรวงก็ได้นิฮินเนียสรำครับพุนคัตตาฮีไอเราเล่ามีตำเปียนองตีจงค่ะคือกะเปียอันหงชั่วดันจงกะเฟียงเต็นอาการเฟียฟัวนี่จู่จ้าจุนตุจานี่เสียโปนี่เอาเป็นกันเฟียดนิ่งชาเต็นตัวกะจุนนัวลองชงะเห็นคาเลียวิสรัมขั้วขวยรักรนมีค่ะไอคุมขึ้นก็ไรติค่ะซุบเราออกชาเราอีนั่นซุบเชียวก็จังไรดะเตียซุบหนักกันไหนเสียโปก็เป็นอิลมตกชิงครันจุนมาโนอาลองเสียพอลนี่อาวุธกันชินเปียอีกทิ้งลงอารักชวักมิจูปัจเจียนอินเรียนงานปีตัวอันกันเฟียลติกะมินงไลกับปีกันตีโคโลมีเรียนจงฟิสิกอลเซกันงับโลมีเรียนจงฟิสิกอลเซปัจเจียนนี่อาการเฟียลอาศิษยาจุนกันลิมโคนักฮาดิงค่ะอามาปัจเจียนลีลานี่ดวนโคนักท่าจังอาการเปียกเอาชวนโคนักลำข้ามาประเทียนลีลานี่อาการค่อยแวะอาการค่อยแวะเปียกเก้าติมิค่ะโนอาลองอินเห็นอลังบักมีเสียจุจ้าจุนประเทียนนั้นซุ่มปักเลนายเบาชั้นงำปักเสียจุนอันเฟียนมีเรียนขจูตัวโคนักลำคิดโคนักลำข้ามาอันนี้อันสารเปียกชุ่มชุ่มลายติค่ะซูมตุนนี่ไอเปย์ตายจงเห็นกระทิ้นลงเอาหงชวกง่ายง่ายมีเสียกันตลอดทุกเพียงครั้งข้าเสียจนเบี้ยหลักดังอ่ะกันลุสิโลมีปีไรข้าเบี้ยหลักนั่งไงส่วนจนเจนสิตช่วงเบี้ยหลักนั่งไงส่วนจนสังฟานักเต้นรักเทียลรักเทียลปะชมะโคเสียโอเคมาเลยเลยข้าปิ้งเบี้ยหลักตัวนี้นะก็คือเป็นช่วงปีดุนิจูเจนสิตอ่างันให้คัดอันนี้ไปเลยอ่ะบาเบลอินสังอันสักนักของกันบุเอบาเบลอินสังอันสักมีอัปปาร์จุติวันอะตอมอ่ะที่apart the van chung ba tong ti ati zaitin da minung ni van tong yang injon sakho van hi atu kan ma kan mu che kan mu kho che mi van van long ta na pon kal na i achung lai de ke ma ki van adeng hi meng thong ruk khrong al hatti se meng thong ruk khrong al hatti se ko meng thong ruk
อาเชียวจงให้ตัวเกาซิเมนทองทุ่มจงให้ตัวเกาซิลองมาจุดทุกอย่างสร้างมีอินจูมีหนุ่มนี้สักโคสไลโมอิมฮิวานต้องกินเฮสุลลัมใจดัซซีคีต้องตักเลมีค่ะต้องเตียดูฟะเดวินกีปอร์เดวินอาชิมมีเบียโมซีอาศิลาววานจะรักต้องตักโมใจดัซสุลลัมซีตีมีเตคบุญฮาร์กดูมิเซเสียGenesis angan pali angan lekat ane pali kan man re traumatika mai hi Babel tower timi insang Babel insang hi kong hi kan mui mai hi anrak sakla na hin noa buon chuk chawin arak luat mi anrak luat nu akhan fang tukin sual na karakar sangi.อันที่ลงครัวนักรองครับส่วนแรกคณะกรรมการเทียนอันรันเพียกเข้ามาจังเดี๋ยวจะจนอันที่ลงอมิจโจบาเบลอินสังกันสักไรอันที่เหลียวขั้นประเทียนเชียงรองอัตรานจำแล้วประเทียนเชียงรองอ่ะรั่วหนาอันฮัลโลวีประเทียนนองไงแล้วบอกเออันดักอมเลี้ยวเสียเอจุจ้าจนเบียสิทีประคัดคูปีประคัดกันสักไรเอจุจงอาจนเบียอินสังกันสักไรฟันตองเห็นกันสักไล่เตียนดิมาจะตักโลกันร้อนอะไรอีอาเซงหนักสงคตาเต็งกันตัวไรกติกันสักไล่อันดีมาขับบาเบียสักอันวันทักบักขันประเทศนี้อันอินสักมีค่าอันเรียนตัวหนักค่าวงเจ้าดิงาอภงกะเลดิประเทศค่าอันเรียนตัวหนักเจ้าดิงาอภงกะเลดิทางการก็ไงมิจูเรียนประคดข้าใจเรียนตัวกันตัวดิกาเห็นกันทุกติกาเห็นกันเรียนสวรรค์ประเทียนทารกาลังมังติคาเฟียงมาเด็กก็ขันกันเรียนสวรรค์เรียนสวรรค์ขันอภงกาติกาอันครัวหนักเลยเวียดเด็กอันดุติลงเออันหดเวียดเด็กกระเทนน่ะเราเสียจนเฮียทิพย์ปกครองตัวไล่ติกาพันจ่าอันหดเวียดเด็กอัดดันตัดดินไหนเวลาจงก็จะเก็บอัดแท็กตัดดินอันหดพออีดันที่มีทิ้งลงอีกขานักอาหารไงตัวนี้ยิสุทธิ์เราเนี่ยก็รวยล้วนจนมาจากขันเวอันพอไอ้วันนี้ดันจังเท่าจนอันชิมมีจงประกาศประกาศอันนี้เทิดเดียวอันนี้เริ่มตีนฮาโลวีจิจ้าจนเห็นนะอัดบอกพออีดันแหละเอาไว้แต่หน้าตรงเหี้ยอัดตัวตรงอ่ะประกาศประกาศเริ่มแล้วนักและมีเพื่อนประกาศและเป็นกลางประกาศมั้งที่มีแต่หน้าตรงเหี้ยประเทียนที่เขาเนี่ยอาการควบคุมบังคับจะ zoom ดูจ้อประเทียนไบเบิลจะนิ่งอาการ zoom ดีกันสินะครับเครียดปุ่มขัดกันสินะครับการกล่าวจะรู้ว่าขันจังพอเอ็ดันรู้ว่าไงเห็นบาเบลอินสังอาชาตุบังเห็นทิ้งลงอีกข้าเลยอีแท็กดีเหรอไฟเต้จะจ้าจังอันนี้แท็กดีที่จ้าบาเบลอินสังค่ะอันเลี้ยมมันเราดีนักเสียอันเลี้ยมมันเราเอ๊ะกันสักไล่ที่มีการรู้อันนักเสียวันต้องเตะกันสักไล่ที่มันเสกุจินเสียอันเสกุจินขาปะเขามาถึงแล้วจะได้จนรวมส่งตรงอติมิสอันคุกคามนักเวียดเตปปลองไอจังเดียดเองแล้วจนว่าอยากไปเทียนกันให้ที่จนที่สมาชิกฮัลโลวีเออันคุกคามนักฆ่าปกปลองไอจังดีจนอันคุกคามนักฆ่าอันมาชื่นอัฟฟี่บักอันฟิตเลยรวมส่งอ่ะโมอัฟฟี่บักอันฟิตเลยคุกคามนักที่จะเห็นไปเทียนน้องไงลูลีเว้ยประเทศนอร์เวย์นะฮัลโลวีมาปอลพลรวมกันนักเลยเว้ยอันที่ตัวมีค่าประเทศนี้อังกฤษนาติกาคันมาคาบาเบลคันสักฮัลโลวีอันมอลติกาไปบอลจะเสียงสง่ากันต้องมีเสียงจะจัดจุนค่ะปานตรองเสียงกันสักไล่ที่มีค่าอันชาติตะลุกอันทอกคันประเทศนี้อังกฤษนาติกาคันอังมอลกันนาติกากันไปบอลจะกันนักมวยมาตัวกันเช็คเออตัวเวลาจงเอาหุ่นพุ่งต้นพี่รักผมเองมาขาเลียวขันจนเจนิสต่างกันแต่คัดสั้นปุ๊บขันจนเมนูอันตั้มตุ๊กจังก่อนหน้าเต็นพูดพูนประคติหลอนร้องมังครูหัดตักเสียคัดลูกเกออันดักตามิน้าวลองก็ที่มีมันเขาจะต้องนั้นดักตามไหลมั้วมาเลยจงเมนูข้าเช่นน้าอันดักกระตุกจังจนมาจากกันเว่ยขับยาแต่ก็พูดพูนประคันมังก็มีข้าปัจเจียนอันมามีพูนประคัดหลอกลองช่วยชันดุหนักแลฟันตองเตียงกันอำลานตีนี่ครับประเทศนี้ดูบักโลเวอัดแทบบักมาเจ้าชายดูต้องมาเห็นมาอภิเษกขัดมีมาเป็นกลางโล
ลอจันนี้ประเทศไทยตรงเราวิอาจจะขายเตียอติลังมังมีโปรเทจังฝักนังไงใช่จังฝักนังไงประกันใช่จุดจ้าจุดกระชั้นตัวนักเรียนได้สิกติเสียจนกันนี้ชัวครีอาปุ่มขัดกันสินะค่ะมันนั่นมันนึงมันเล่าจนมันเล่าหนึ่งประกันผมก็เลยจีชัวปุ่มขัดกันสินะทุกข์กันนี้ใกล้ประกันเสียจนคนพูดดังเฮจงเห็นลุงข้าพูดประกันเสียคัดเตะบุยปัตตังชัดกว่าเป็นอะไรกันหัวพื้นดันนะครับปังปาร์ดุมเป็นตัวไอจังไรปังปาร์ดุมประคัดไอยองตั้มพี่อุ้มเป็นตัวไอจังไรจะจัดชนตัวเห็นวันเช้ากระดุมนี้จุดขับขับประเทียนต้มตามนี้ใช่จะจัดถึงครีฟาบูกันตีมีรองเฮมีพื้นคลิปเป็นมีพื้นคลิปไอโจมีหัวพื้นคลิปไอโจมีซุ่มนะครับประคัดจิสัวซุ่มตัวนะครับครีฟาบูประคัดกันสินะเฮครีฟาบูมีพื้นเราจะมู้ครีฟาบูหัวพื้นเราจะมู้คือฟ้าบ่เป็นกลางเราจะบ่จะจ้าจนขับเยอะเตียสินะค่ะอาศัยจะจ้าจนกระนั้นสมดุลมิจโจที่บาเบลีอันก็ขันนักที่อันออมินเราจะอาจจนอินค่ะอันสักก็ตักตักเราที่มีแต่ค่ะกระนั้นไปดูไม่ใช่อันลมตกอันลมตกอันเป็นสักเขาเราที่อาขันชนะวงกำรมะขาเหลียวชนะเสียจากอุ้มหัวฮาโลยใจตินดาวันตองยังอินขันสักลาติคะคินกับพะไงคันดลมตุกคินครันเชพอลมาเขาฮอลกงนับเป็นชิมอีมีตัมปีนิเกียวโลเจนเกียวโลเจนมินทางเชคจงนี้มาฮอลอีดันติมีอตัวมีร่างฮอลเล็กวอลฮอลติบตุกบลายจงฮอลดังดังอีกันฮอลมีเชียดเสาะนักซีที่อันตีมาหดดังดังกันหดมีวิธีเช็ดชะนักอินหินปัจจัยอินหินลวดนักล้ำลวดนักอันเปียกที่พีซีนักโซลูชันอันเปียกจังมาจู่หดไทยเราฮิซีบันหดที่ชมคมีหดใจหดก่อนที่มาคันมีพัดปานีรักไทยคนนักเพียงคราวเปียกมีค่ะมาครับปัจจัยนี้พีซีนักอันเปียกจังมีซีเดียอันที่apakah naga hal kedut mi jo meho idan timihi chet sar nak tu sit tak tak mo pakat nak chuan apani naka ma hol idan mi hol adan mi chet sar nak api sin nak tu ta patian ni hin walaya hin akan pe chang mo akan pek ni um mo timi kha ma pani te kha bun hal chi kedu hol pun dang idan nak he cho atlang pi chon ปัจเจียนลงต้นเล่านักรองอะไรก็ร้ายไม่ใช่เจ้าชนหดคนต้องพิหดเหบาเบลินชางี้ปัจเจียนลงดอกต้นเล่าเลี้ยวปัจเจียนอัดเทกดีน่ะนักพลศิษย์ปัจเจียนเชื่อสังนักคนคัดตีจงเงินอันตีอาคารอันโมเชมเล่าเจ้าที่ชนบาเบลินชางอะไรก็ถูกไม่ใช่เจ้าชนอัดหดคนต้องพีกันอุ้มเมฟเลยจงเงินหดพุนจะจัดตากันอุ้มตีเหอันรู้อันนักจะมีฟิล์มโปรท้องอันชิมเชียวนายน์อันตีเจ้าจะอันเพลย์เลยแหละเราไหมจ้าจนพวกขัดมันอ่ะไปลายกลางคุ้ยเตะมันอ่ะไปกันหัวโจไอ้ดันโจกันหัวโจพวกขัดโลกขัดมาไอ้ดังไงไงกาชนนักก็พลามแปลงมันอ่ะกันหัวตั้มเตี้ยมกว่าแล้วมั้งคะเจ้าสารนั่นนี่พลามแปลงเส้นนั่นนี่ฮะกับแปลงเชียวนั่นนี่ฮะทันตามแปลงเสียเจ้าสารอันเช่นส่งมิสิมกิกิมกิกิเจ้าสารนี่กาชนนักฮะขายทันตามว่าแปลงขัดกันเสียมาขัดชูกุมาขันท่านลาเปียงเตเจ้าจานี่กันให้เทนสอบอยากเสียฉลามต้องมาจะเทียมตีนิ่มต้องมาจะเทียมมาจะไม่ให้กระชิมดูหนักจนขี่เจ้าจานี่อันนี้ฮีเรียอันนี้เปียงเสียฮีเรียอันนี้เปียงเสียนี่มีขี้กันนี่นี่กันให้ใครกันให้มวยพิมีตรงนี้ไปตักเสลในสู้พุ่นขัดเสกเตจ้าจนเจ้าจานี่อันนี้เปียงฮีรำรินเสียเสียตีไปเทนสอบรวมนี่บ่บ่อยให้อับไปตักไม่เสียถ้าฉันนักกระชิมดูมีเจ้าหาขับเปียงโลกเกิดหัวตั้มพิมกว่าไรฉลามเปียงโลกแค่อันมาการที่จะไปอันหัวอันนี้ขนาดไหนเรามาค่ะกระชิมดูนะเขาจะได้ซื้อกติเสียจนไม่เฮเชษนักรวงปะกี้บาเบลอินสังปะกี้อะไรก็ถกไม่ใช่เขาเอซิมันเซลล์ตุกระชิมบรรทุกอินปัจจัยนี้ควอลิตี้ดีนั่นล่ะเสียที่อารักตีมินะก็เสียไม่พิสิทธิ์นักทับิจูปัจจัยดอดนักกันวันเทียงแคราวอีกันวันคาติกาจนใจมันตกคนพุ่นใจมันตก
คุณอ๋อมังมีเวลเตะซงคุณคัดเตะลุงทิ้งคัดเต็มบอลปัดทางชัดขอบบ็อกซ์อีดอทคอสิอีสังฟักขอบบ็อกซ์ยังกันนี่คัดบักกันตักชาปักคัดสุ่งเงี้ยกันมิดบรรทุกกันบานบรรทุกกันเสด็จไม่หัวคุณเนี่ยอาศัยนาเตนไม่หัวคุณมันคัดเตะกันหัวจีคนหนักดิ้งโซฟันจุงลองลองกันคัดไหลวันเลยจุนใจติ๊กมันอ่ะหัวคุณคัดเตะกันพวกเขาชุ่มชุ่มไหลเลยอาตัวหัวไทยเล่ากันตีไม่ร้องจ้อไปเลยอาศัยเขาชิมชิมลมีเบียเคอาศัยจะจ่าจนตีมีค่าบนชิมกระดูกมีอาศัยจะจ่าจนหอไทยโลค่ากองข้ากันบนชิมโลจะอาคันไม่เหรอไทยโลหอตีมีสองเฮพระคาบันตุกีประเทศนี้เช็ดรักษามีพิเศษคนนักสืบชิมชิมโลหอไทยโลอันหอติกาซาปินี่กันเที่ยวชิมนั่นโลกันเที่ยวกันเที่ยวตีมีสองนี่เข็มประเทศไทยก็ตักตักอันเป็นเทตักน้ำมันเทแต่ตักหลอกมันเราสิมันเซลซาปีนี้ช่วยกันเทพวกเราดีข้าวเสียงนี้จะได้จนอภิเษกของเราอภิเษกของเราอัตเทมีว่าอภิเษกของเราใช่อัตเทมีจากอันอภิเษกของฮัตตาสินาเดนเบียกันพักกันเมนุเซลีกันนุ่มติกะเพื่อเทโลนาเซลเซลีนี้กันเทชิมเราจะจัดอภิเษกของเราจนกันเทติดตักไม่ร้องค่ะอันเทตักน้ำมันดีไหมครับคุยฉันมักจะเอาไม่ร้องใจกูเองอาสินาอันมันนี่กันเทติดจังอาจจะนั่นเทเราที่ออกชาเราเดี๋ยวจะจนวัยขจรไอ้ปัสสาวะเดี๋ยวขจรนุ่งใส่เลยไหลทางไอ้เห็นปัสสาวะเนี่ยกุมใส่ถุงบักขจรเนี่ยอาขาเองท้องชัดสะกันจวนหนักลงให้ชัดงั้นเดี๋ยวอันเสียหายจะไปยามาติกาวัยขจรคริสต์มาสกันตัวอะไรเตี้ยขะเมจิงหนักกันตัวไอ้คริสต์ภาพอะไรปัสสาวะแต่ขะไอ้กษินะปัสตากษีอาศิษย์ปัสสาวะและคริสต์ภาพอะไรกันพริฟ้าป้าป้ามาขันใจดักันทั้งอ่ะโจกันทั้งมันน้ำกันทั้งวอกกันทั้งมันตุ้นสติกาสีพริฟ้าป้าป้าขัดตุ้นจะกันที่ตักจังมาจะจะห้องเดียดมันจะประเทศนี้ก็เชฟตัวก้มให้โจเสียบกันนั่นตัวอะไรที่มีมังบกันประเทศนี้ก็เชฟกันเถอะตุ้นจะจนเสียบกันกันตัวเฮาเขาติดขาดติดกันโบยปานี่เสียนั่นตัวออกสิ่งที่ก็เชฟที่ที่มีค่ะอันเชฟเราเดียดที่เขาบอกเสร็จแล้วเดี๋ยวจะจนอาการชิมติมีค่ะมาจะจบสกอลากันที่เสียจนกันตัวโอ้ยชิมดูหนักจนมาค่ะมีพักนี้จุดที่นักดีติมีค่ะอาศัยไหลเล่าเตี้ยเสียวกันบ่อยฮะพอเที่ยวพักนี้ก็พอติดติดลงกันอาศัยไหลเล่าที่ฟงเสียวเว้ยไปอ่ะคดีขนาดตัวกันชิมบรรทุกกันเสียถ้าตัวกันที่บรรทุกกันสกอลที่ก็หาดึงมีแค่เช่นเดี๋ยวจะจบพอเที่ยวกันติมีตรงจบคริฟาบูอ่ะเมนุเจลีชงอ่ะพักนี้อ่ะเขาติดก็เจลีนี่คันกันไทยเดี๋ยวชิมชิมเราจ้าไปเบอร์จ้ากันเราจะอเล็ดตัวมาเร่รักตีละมามีสองเคอาศัยคุณจ้าจนมาเหี้ยจูพี่ชินคนหนักลำปักซาปีเด็กในไทยดีหนักดิ้งจูมันจงลองอาศัยเทไลตีมีการชิมกันด้วยวันเลยตัวคนพึ่งดังดังเฮ้กันนี่ก้มคนหนักเลยเรียนกันจนคนหนักดิ้งตัวจูเยซูโดนหนักกันไทยเดียวกันเส้นทางปักอาศัยตีตัวข้ารักชิมกันด้วยไม่ใช่อาฟียงตกอาฟียงตกคะแนนลมตักเสียนวันชิมมีละกะขบวนอ้วนขึ้นมีโจวันจุงลองอะกันหอยช่วยขัดเตลัยอาสินาอินเทียงคราวทองอินฮีกันหอยไอดันเก้าบูปีจงอาเห็นเรียนตรวนที่โคข้าสิเก้าตีมีเตค่ะมาค่ะไอโดตุกมีสิเอกันหอยอีขาดเตอร์ข้าจะอิจวมดิ้งรักเสลาที่น่าเกษตรพื้นดังเองจนฟลามหากคนอินหอยน่าเสทันตังนี้หากคนอินหอยน่าเสตีข้าอาการนิ่งเกษตรกันหอยไอข้าจนกันเลยก้มเข้าไล่เรียนกันจนเข้าไล่ตีข้ามาข้าจะฟลายรวดฉนอกอุ้มเล่าที่น่าเกษตรฟอยน่ากันกันเชื่อมจนมาข้าจะคุยกามันกันกินเข้าไล่แล้วประคติกันเลยข้าประคติกันดังจะเทียมไล่หอยดังกันจนตั้งน้าหอยดังขันอันหอยจะเทียมไล่กันเลยขัดเข้าไปไล่เราอีกันหัวไอ้ข้าติกาเรียนกันจนเขาตีไล่กันก้มเข้าตีไล่ common language กันกวนหาว common language กันเสาร์หาวที่มีจู่เวลาอยากกินเข้าบักเล่าดิ่งมีทิลอะไร vision กันสวยโคอะไรนะเดนใจติ๊กมันอัดกินบัลไลเราเองประเทศนี้เชียร์อะไรมีไอ้แต่จังมีสิจ้าอะไรนะเดนหัวไอ้ข้าเล่าจงอ่ะเรียนจนตีโคนักเทียงคราวค่ะบ่อยป่านนี้กันเปียกจ้าพออีกะหนักหนักอินเทียงคราวข้าไปปีเดียวว่ากันเชียร์ชนกันหัวไอ้ข้าเล่าบูปีจังเป็นเห็นลุงรัว
กินเรียนกันตวนเขาเทียมเทียมเขาตีมีเสียปอนี่เป็นชิมิเตค่ะอินุนพิโออัตลักปักเตียกรอยมาคาเตค่ะเอามาพิลเราเต้นตุจานาอีจินปีโคกันจะ z o o อะไรคันลมตักเสียทาตุคริงคันอาศัยจุนพิฮานักดังอ่ะวันกาลุสิโล Genesis อังันปนีอันเนปทุมาปัจจัยนี้นิสรีนักมีจูอธิยันเตอร์ที่อธิ sanctify อธิยันเตอร์ที่อธิเอจูนิสรีนักมีจูอธิยันเตอร์ที่มีฮีอสุลลัมใจดัสีจนมานิสรีนักที่มีค่ะมิเชลคัดนี้จนอตุลยาวจงอาเห็นจะจนนิคัดนี้เองกันหุ่นเรียลอีจากปนีค่ะนิสรีนักสิเขาอีอันนี้สิ่งนักนี้พวกข้าเทียนตาร์เขาจุดามีเช่นนี้สิ่งนักนี้นักที่มีจุดตัวอินจุนิรุกมีคิดเสียงฮะนาทีนั้นตัวเช่นนี้ตัวเช่นนี้เครียดนิ่งกันเรียลจุนนิสิ่งนักนี้จุดตัวกันสันได้เสียงฮะกันจากปนีเสียงฮะจุดจะจุนอันนี้สิ่งนักนี้พวกเทียนตาร์เขากันไม่กันสันได้นี่ฮีเทียนตาร์มีสิ่งเขาที่มีรู้นักไหนมันมีสิเขาเวมออาจารย์ตามินีฮีนิใจมีเซตตาสิที่มีคำว่าขับหนีขังฟ้านักเต้นในวันกันเชียนเต้านักไล่ยิสุคริมีกุบินนอลทันตัวแท้ประเทศนี้วันละเวลาอาจสมมติทีวีเตอรักษาติกาเนรุกเราเตียไบเบิลนี่อาจจะไม่เจอเนรุกอาราวีมิสรินักฆ่าอาดินปฏิเอมหาอาดินมิฆ่าอธิยันเตอร์อาทิเชื่อขัดใบบัวชนอดังเตนัชยาอาทิอามาทางชนักเนี่ยมาฆ่าอธิยันเตอร์ที่มิเลอดังเตชยาที่มิฆ่าไอขัดก็เอมาจากขันอธิยันเตอร์อดังเตนัชยาอาทิจ้าปฏิเอนี่อธิยันเตอร์ที่มิสุลัมจูอามาบียกนักดิ่งอ่ะใจเรียนเดี๋ยวแต่มาชวนตีเราเองอามาเบียกนักเลยจะไว้ทั้งชั้นนักอ่ะมันดีง่ะอะไรดูจากันอะดังเตะเชติมิสุลามก็เสียเนี่ยเทียนตัดติมิลองฟ้าสุลามไอ้ขัดมาจากันปัจเจียนนิดเทียงอันที่ตรงอ่ะขะขะอามันมิสิโกอีมักขะมิสรีนี้ปัจเจียนไอรักไอ้ดินนี้มิสรีนี้อัตวะซาบันนี่กันที่ไรซาบันนี่กันที่ไรมักขัดชมิดนี่เบียนิดเคียงอันนักที่ส่งอาคารอาหารเขาที่เขาผสมที่อาดังเต็นประเทศนี้เช่นไม่ใช่อาศินาอินนี่นะกันมันมีอาตมเดวซาปีนี่กันมันมีจิสุขสับนี้อาทายสิงจิสุขคริสต์โคชันนี่ก็สิ the first day of the week อะไรไปมาทายงั้นกุลักเรียดอเมพักขัดกันจิสุขคริสต์Zarkat sungai ni masabik ni, the first day of the week timi, Zarkat sungai ni masabik ni atau tan ati caa, Yesus Kristus tan nak ni riat nak ni sen. Cucah cun, sabat ni atai sen ati zong tan zong, ni Zarkat sungai ni masabik ati tan zong ni asulam ikat, asulam co, sabat ni co, ni seri ni se, ni riat ni se, Yesus Kristus tan ni. Cucah cun, kakak tu tan ni kasar pini kan han caa,อาทายจิงกันนิคัดนี้ที่กันฮันเรลเดนบางมันจากันในสิรินิกาพระเจ้าเชื่อเชื่อเดนนี้ครับพี่จะจุดนี้นักครีฟานี่กันนี่ยิสุคริสต์โพธันนี้อาศิตาอานิทิยังติจนกันติเขาแล้วจิวส์มีพุ่นนี่อันมันมีจูสับนิสิจิวส์มีพุ่นนี่อันมันมีจูสับนิสิประเทศนี้วัลเลอร์ชงทีรีวิวที่อารักษาดีหนูไอรักไอ้ดินนักในสิรินิกาใช่มาจู่จิวส์มีพูดนั่นมันมีสินาครีฟานี่กันมันมีจู่ข้าชอบนี่ก็สิทีแล้วชอบนี่อัตไทยจินค่ะกันมันอรวงจู่มาฮีฮีกันบ่อยปาจีสุขสุขสมนี่กันมันดิ่งอินอาการจอมเปียกที่สวากันปั่นเลยแล้วจะร้องติดจนไบเบิลซาเรลล์ที่นักอินอัตโตชันหัวขันจะเป็นนี่จิงคาเต้ชอบนี่อัตไทยจิงสับนี่ทายจิงจิงก็เตียกันยิสุคริสต์ทวีแมรี่มักดาลินเลอดังแมรี่โปรคันกาลี
ท่านอ่ะคันเมรีมักดาเลนอัตไลติกะกัตไลเป็นหลักภาษาอังกฤษมันเชลโลปะกันโลกก็แล้วก็นาวกก็ไปชิมนาโลกาลิลีตลางอะไรกับปูโมกาลิลีตลางอ่ะกันนี่ทั้งหลายอันที่มาจิสุชิมีบักฟอจุดที่การคาซิงก์ขันเมรีนี่ขันอาศอมนั่งลำกันตัวโปรเข้าไปชิมนายซูมตัวโปรเข้าไปชิมนายกาลิลีตลางดังหานิค่ะจะเป็นนี้สิโอ้ยเป็นนี้สิอันนั้นที่การจิสุคริกาไอรอนิพวงเองจิสุคริกาไอรอนิพวงเองนั่นจึงอ่ะได้นักองค์เสียอันนี้ถ้าชอบแบบมาไปจึงก็สกิบว่าฟังแล้วที่อ่ะวันนั้นเลยน้องเองนักเบลเต้แบบกันสิสิ่งจังจะจัดชนเวลาที่คุณกุศลฟังกันแล้วท่องท่องสิ่งที่มีเดียวเป็นอารมณ์ชั่งวันนี้อารมณ์เชื่อมละมังมีนะคะจากเป็นนี้เสบไปปนิจจะเสพท่านนี้จะเสพจู่จัดชนคาซิ่งนี้ฟังกันโลกาลีกลางกันตรงไล่ที่มีค่ะสับปนิไทยจริงคาปุ่มนะคะสับปนิไทยจริงปุ่มนะเสบไปช่วยในรักเสพมีนะเสจ้าจีส่วนนี้อัตถกที่ก็เสพจู่จัดชนคาหนุปโปคันลำกัลตุปโปต้องอันรันมันนังมังหันเลี้ยวคริสต์ฟ้าบุญนั้นรักมันจะจิสุทธันนี้เอคริสต์ฟ้านี่นี่นี่ที่อย่างรักมันสิจิวสมิพุนนี่จนอตุที่อย่างสบัดนี่ฮะมันก็คุยกันอามันคุยกันปัจจุบันตุจานก็เชื่อมตุนักเสลาอันหันหนึ่งของคนเชื่อมกันดูมิสิจูจ้าจนจิวสมินี่อันรักมันมีสบัดขานิที่อย่างอันที่จะอันเปล่าอาศัยนั่นนี่นักคริสต์ฟ้านี่กันมันมีนิที่อย่างกันที่เสียจนไวกันมันอากันไปเดียวเหม็นไหลอารวงชุกันนี้โจ้จิสุทธันนี่ค่ะประเทียนทางชัดนักเลยประเทียนเบียกนักกันมันหาประเทียนกันทางชัดคนประเทียนกันเบียกคนรู้ร่วมกันช่วงเขาก็เขียวร่วมกันช่วงเขาก็อภัยนักโจ้อาศัยนั้นสับปะนี้จะมาคุ้มตัวข้างเราข้าจะบอยป้าจะดังเตะเชื่อมสิอาเรียนเรื่องมาจวนๆเราดิมาข้าไอ้ดันนักสิดัชนข้าสับปะนี้อันบัวส่วนบักจนประเทียนนี่อุดมเราสับปะนี่ฉันบวชบักดีงาสลบฉันนั้นสันได้นี่ค่ะเจ้าง่ายเต้กันเตี้ยฉันสันได้นี่จะฉันนั้นจวนไรแล้วก็นั้นจวนไรแล้วจะที่นั่นไรที่มีน้อยเปียกมันตีแล้วเดี๋ยวจะปะเทียนทางฉันหนักเลยปะเทียนเบียกหนักตัวขันกันมันที่มีเด็กคนฉันกันดูไม่เสียนิดเที่ยงติดตัวเจ้ากันเตะเขาเลยบ่อยป้านี่ดิสุทธันนี่ติดตัวขันให้ติดฉลออัฟเฟลปิคงหัติขาร้อนฉันกันดูไม่เสียอาเซียนเซียโปลอาอัตวีกันซันเดย์ค่ะกันจาร์ปนีค่ะนิตยังเปียอาเอามีเห็นต่างไงเตะจาร์ปซิงกาอีคริฟาอุปาที่บรรทุกมอสิลาวะคือคริฟาบัวซีเนียร์พาสต้าที่บรรทุกเนตถ้ากันจำเปียกไล่อันเปียชนอาตำเดียวยันทกหนักเจอนิหินนิตยังเนี่ยหินดีค่ะก็ค่ะอันวันชิมเป็นเด็กเจียวมีคือสิเอมาค่ะอัปเปที่หนักมาสิไลมาจนอตุวิกันซันได้ค่ะนิตยังติโคสเลวนิตินักค่ะเรียนตวนออนรักสิเลวนี้สบัดบรรทุกค่ะสิเลวนิตินักค่ะมาสิโมอาใจรวงเจ้าขันดานิตยังกันติโคเล่าหนักแต่ค่ะสิจังฝันหนักแต่หนึ่งกันหน่อยเปียกเขาหม้ออ๋อเสียเสะอ๋อกะลมสับปะนี่ค่ะจู่อามาปะเทียนซึมนี่ดินเนี่ยอารักษาเปียกไหนอามาอาศัยขายรักดินอ่ะดิมาจากจู่อดังเต็นที่อัตเทียนตะวันที่จานิที่ยังเต็นตีนักเสะอาศัยนายคริโตชันนี่ค่ะอดังเต็นที่ไอ้มันดิ่งนิที่ยังตีนักค่ะไบเบิลมั้งโลนี่มาจากขันมาขารวงเต็มปะขันสิ่งอันนี้ค่ะจู่ไบเบิลปะกอมไบเบิลมีจู่ข้าข้าปะเทียนไอ้ดินนี่สิอดังเตระชี้อ่ะดิอัตเทียนเตระดิอัตเทียนเตระดิจ้านิทียงอันที่ข้อจนมาขานี่คันเรียนจวนข้อสิฟอนแล้วเรียนจวนข้อเสร็จแล้วจู่เรียนอันตัวนี้ได้มันตัวเราดึงมีขันตัวส่วนเช่นปะเทียนเทียนห้องเว่ยสะอาดบัวส่วนเช่นอาชินานดิสุคริทอชันนี่บ่อยปนี่ข้าจู่อาจู่ปะเทียนไอ้ดินนี่กันไอ้ดินนี่เสร็จแล้วจนปะเทียนนี่อัตเทียนเตระดิมีอมแล้วเอ็มอาจจะขาดเทียนตัดติมันเราจะนิทียงกันแต่เขาเราอีกันนี่คริฟ้าจ้าจนนิเวียนที่หายคัดดินุนิทูร์เดี๋ยวเรนิทียงเดี๋ยวเขาเราแต่ฉันนักก็จะเป็นนิเตนายพาสต์คริฟ้าป้าปู่บอลลูนสูนิสิตานิทูร์หงเดี๋ยวที่ที่ข้อเสียเราจนไว้ขาจะเป็นยันนิพุมเนียกนิสิตานิทียงที่ข้อเสียเราเว้ยอันนี้ป๊อป
โอ้ขันนี่ขันดิเอ็มมาจากขันบอยปาจิชุนคริสโตทันนะติดตัวกันดีดิ่งเสียมาจากจนเป็นไรไหมนี่นี่นี่เทียงอ่ะเทียกันที่ต้นมีสองเขตเบิกกำลังไอเดียกันเนี่ยหลักไม่ใช่มาแค่จิ้วสิมีพ้นเนี่ยนักตัวมีอาจจะข้อเล่าจนเชื่อเชื่อเสียเลยที่มีแค่กันเนี่ยหลักไม่กี่ขีดไอเดียกันกลายเป็นไม่ใช่จนกันเบียร์ชิมส่งกันในปัตตานีจนนัดล่างเทียงอ่ะที่ส่งกันมั้งพูดปิดแค่ตามมาเชื่อชิมเรามาแค่คิดว่านักเชื่อตรงนี้กันเทคดิ่งเสียจะจนใจที่เลี้ยงตัดชนนักเล่นหลักทรงอ่ะใจที่เลี้ยงหลักทรงอ่ะกลางที่ค่ะอภิมพมขอดีงั้นเสร็จแล้วพลันเลี้ยวแต่ทำไมชนสายอ่อนกลางเต็นท์นะครับเป็นนักสิจุยจะชนปุยปีข้างหลังก็เชื่อมเชื่อมเลยอาสางเดี๋ยวกันให้ดุนตุกข้าวเสียมาจะชนนัดกลางเทียงอ่ะที่ตรงกันหมายมาขัดตรงขาเป็นคนไปเห็นมีแต่เด็กอาศัยเขารัวเที่ยงใครมาส่งกันรวยชนจานกันมันยังไงเห็นอาตันชนอ่ะชนลายมีก็ที่ปุ่มหนักอันนกไงอันนกไงก็ที่มีชู้เชียร์แมนของเดียร์เบียกันชงกันลู่ที่ก็คะแนนระปุ่มที่ก็เบียกันชงกันพักที่กันทักกันจำดีจังบ่อยป้าลำนักกันช่วยจักรล้อตัวก็ที่ปุ่มหนักให้นางมาลำกันช่วยก็ที่ปุ่มปังทักกันจำดีจังมาเห็นกันปัจเจียนเบียกันทักจังปุ่มปักเจียวกันระเบียกันทุกบักเห็นเชียร์แมนของเดียร์กันปัจเจียนเบียกันทักจังหลายคนที่มีแค่ไม่เกี่ยวกับที่ต้องแค่เสียงเรามาจากชนสามวันสักติกะลาสามีลาสาตัวนี้โซโลวันสักกษัตริย์มีบอยปานที่ชอบเปกโอเซวันที่อาเมนกันทีมาก็เชียร์เมนพระองค์เดียร์อาศักมีแค่ชอบเปกโอเซวันที่ท่านมาขับเป็นตุกันโซโลเตนาเปลี่ยนปังอาเซเรไม่เตนักเชียร์เมนอันนั้นลงตอนที่จะชอบเปกโอเซทีมน้องข้าพักไอชัดลังมังไงคันนี้ผมอันนู้นตลอดตัวพักเสือว่าได้รู้ไอต้นเว้กระจุกันจีนอาบกัลจังมีปะกระจุไว้ให้นาคีกวัดแข่งลมมีจ่อกันไหลมีเดียงมุนาจนอัลลามเทกันรักมันจังไม่ใช่เบียกันนี้ปะจานกันมันเทกิปุยปิจงคัดเกี่ยวกันชุดมีแค่มาเคกิไว้อัลลูจัดและจำแม่กันที่ช่วยข้าจานกันที่ไอ้ปุยปิจงคัดเกี่ยวกันช่วยมาเคกิทองทัชชิมเคียสาวบิกตันติกะทองท่ากันนั้นชิมติกะเห็นอันนู้นเลยทุ่มินิขึ้นกันไม้ตัวกันหูตีแล้วกันจอกตัวกันหูจังกันนู้นเลยตัวนักกันจอกจังไม่เคยต้องข่ายเริ่มลงไงมีเดียกระโรยอันนู้นพุ่งชิมตัวช่วยนั้นจนอภิรุณสอยพรุ่งปลายเดียกระโรยปัสตอลแรกที่ฟ้าไปมันก็กันนู้นเลยจอกขากระตีจนพุ่งชิมตัวขี้ตาชนนักก็กลุ่มปิจงก็ทุ่มมีเชียวข่ายนักก็งุดเตนันมั้งตั้งเลยเตนันเจ้ามันมั้งจะจิตติกาจนคือต้องคิดซาปีร้องหัวไก่ต้องไงโลกตีมาคิดคิดจานมังคุตุลองแค่ตั้งอัตุดีก่อนนะเชลล์จานมังตุเตลองการรู้จักคาจำไม่ต้องห้องจำเชะรองจุงชันเชะจู่ดีนัวไว้ค่ะคงเชื่อมตุลองค่ะหันก่อนไล่รองจุงชันเชะที่เป็นตัวคำเชลล์มาคิดคิดไอ้ต้องไงให้เด็กรู้ว่าสิ่งใดคิดคิดตัวเจ้าล่ะเด็กนักการตีมีสิทธิ์จะเห็นไล่มีนี่คันกันถึงเอาห้างไงจะจนการตัวก็เชื่อมดูมิจูนั่นนี่เทียงอ่ะที่บรรทุกนัดล่างเทียงอ่ะที่มีประตูเหตุโจอะไรเดี๋ยวไปกันทันเช่นมิสกาวรัวที่เขาประชุมไหมที่ประเทศเนี่ยดังเตะเช่นมินิเขาโจอาชโลทุกท่านเนี่ยสิจักขันกันนี่นี่บุยปัตทางชนะกันทันมิสตุกสกาวที่เขาเรียนนอร์กันดูมิสชาตุกชาตุกคนนี้ลงขึ้นชั้นบุยตั้มปีจูกันมาไล่มีจงเงี้ยที่ประเทศที่วันไล่บุยชนสตาร์เป็นตุกเห็นใจทุกโดกอินดักชนโคลากันปีสตาร์กันเท่าทุกนาขึ้นไว้ตั้มปีชั่วอธิโอโลจีกันนับมีรักตั้มปีรักตั้มปีนัดล่างเทียงที่เป็นตุกเต็นาพอลบังชั่วไอ้มาจงนี่รักพันจันจงรักตั้มปีคอมเมนต์ไอ้ไทยลาวินนั่นนี่เทียงนั่นนี่เทียงที่เป็นตุกเต็นาพอลอธิโอโลจีอาการนี่อาจารย์ตักอีกคือเงาเทียนเล่าอาชนไอ้โดกไงมีอันเล่านาเต็นชาติรู้อาชนบิคัมลุนนี้รักมันมีบิฟังลองเตกันนักสินโนลเบียตังอีพุเชนเบียกนิงบิฟังขันรักสินไออตุยเสียปอนี่อวันกันชิลเทียนคันใครมาจ้องตั้มปีกับวันกลุงอวุ้งเฟียงนี่อุ้มเองกันเดียง่ายตัวจ้องนี้นันลุงอเฟียงมีตั้มปีอุ้มเจียวเท่าไรเตะจุบหนักกันไงขับมันตกเตะปัวข้าลาลินออกอัฐามิจมอีลาลินเฮาสิโลชนอตัวขีพุเชนนี่สบัดนี้ฮันเลวะนิสรินิรักติมีตัวนิรุกนี้นิเที่ยงเตีย
arak tinak aruang chu sepol ni wanchim ban tu kan khan adang tin pathian ni arak chi mi si phundang in chun pathian cha a pek mi ni pathian ni adu ningin amhanding ni phundang in chun a minong ni ama pathian du ningin chan kan manding ni pathian cha long long a rai thoinak ban in pek mi ni tinak ka si e become run chan lewa hen pathian cha pek mi thil pa pa hi an thiang ti arak se chu asulam chu khani kha pathian cha pek mi ni ti arak si ruang akhan minung ni rian tu nak zonga man anga baklo ti rian tu nak man loading nol bia zong arak um chi mi kha se e khaban tu kha atui kan sunday a hen lo kha ruang ti akhan ai dang atu kan sunday chu ni thiang tia bible ning ten chun ko asilo na kan sia pa ni awin kan chu fiat mi te kha se e afiang to khan kan lom to asia chun a tuzani ka bihal ding e tampa na te in a ke kas ke bingai tu ni nan lung afiang sala lo ti ka phang e chun kan kiang ka pa atam ngai ngai mi a sipon cha akhan pakhaten ma kong akhan vun hal chap du mi cho sabat ni kha atui chon ni rup ni hi atu na vun chim ni nga khan sepo athiang peng rikau bantuk in khana chimi atu zonga thiang peng rikau bantuk in khan na vun chim mi kha klo tare asia chun ma ni ruk ni hi athian peng rikau a chun ul ve op asiko lo mo pathian mi fan ha in je nan in je ronga da athiang ko peng mi pathian ni athian tar ko mi ni kha je ronga da kan bul pe lo kan ul op asiko lo mo ti mi kha vun hal ka du mi se athian ko a chun o makha atua hen ve pathian ni arak sari palela chung mi vel te o mi vel te neruk chung arak sari nisri na airak edin ni kha sapat ni sikan ti chaman tu khan kha kha pathian ni athian te ri athian tar mi si cha khan athian tar mi si cha khan ni thiang asi e atu juda mi phun jiu si mi phun zong ni ni tiang ngin kha kha sapat ni ka an han pen go aruang chu ni thiang pa ka khana ko e atua tom palte kan dak chim chang man tu khan kha kha ul ding a kha kha ni thiang asi nak long ka silogen ha rian zong nan tun lai lo chaba ne chman tu nan um lai ka ban tu nan na ti mi bia te ko upa di ara soi pia di na e an bor so la sia chon a pathian chunga sol na an tua pathian non ngai lo ke se ema cha khan Jews mina ni hin ni ti an phil kho bak lo mi ani thiang chu chaba ne sa ko asina in kalosa angan pantni amele rukan zotika ahoman ni nithiang le thathiang le nithiang khun sabat ni konga phungin sa pyaktina la se de ekha kha chu ara ai de ni mo sak na an si a tak tak chu si su khri si de ma cha chu na pungsan chu kha sabat ni athien ning vel te le athien nak bi ta khu sak tu kha bo ji su khri tu ka se Jesus Christ athiang pak mi rak sina kha si cha khan chu cha chon kha khri fa pol ni khri fa pol klosa khri fa bu cha ko na te ka angan pan ni klosa angan pan ni me le ru ka kha sa ban ni kha thong sa pya te na la sa hon ti mi ni khan a hon fun di te ka kan ni chu ni thiang khun chu kan nei ti lo na in kan ni sum tu kan cha chon athiang bik mi chu bo Jesus kha si kha khri athian lim na ara mu sak chung tu so so khan kan nak lua cha khri fa cha chon nithyam khun chu chalo khri fa mi te kan lo chu ani khat ni chang asina in jiu mit ni an zo se chon sapan ni mang me san chan ni khyang se ko asina kan ni khri fa zum tu cha chon ni vya te kan ni khat di chu cha chon nithyam khun kan nei ti lo ti kharan chen ka do okay tha ta tak se afiang khau tuk makha kan chimlung chunga che cheo si phil bakha o si kha asia chun abi pituk ni si cha makha kan chan chaw lak te kan bin mang e kan ton lai kan bi ngai ti pon ni khan share pek mara kan phil lai che bin kan share pek lo ma hi mi tam pi ni thai cheo na si lo a ha lo mi sala atang min tam tuk lai a ha lo mi luk lak a khan abui min tam pi lai cha ma he na share a chun na tam lai minung khat khat cha zonga khan a hello me
สัลิตันนักอินลวดนักอันหุนักจงอาไอจังโควิดที่มีเด็กหาอาการละกะบุญตันตากระดุกมีเสียอตุบีฮัลกระดุกมีจูเจเนซิสอันนี้อันนี้ให้เรียดกันเรียดติกะเขียนนูจูปาจ้าบอมตูสไลจะตีมาบอมตูที่มีบีฟังเขียคริฟามินิกันมันง่ายง่ายตัดชินนักะปะเทียนนักฮะปะเทียนหุ่นกันบอมกันตีปะเทียนรักกับบอมเขาเดียกันตีกันมานี่ปะเทียนกับบอมกันหุ่นฮะฟื้นดังเอ็นจอนกันนี่กับบอมมีกันสิปะเทียนกับบอมดูอาขินกันหุ่นเชียมาขบันตุกินเคนนูค่ะบอมดูอสลายเดียบายเบิลนี่อติมีค่ะอิลักเรียงมังอินนูจูปานักอินสันไตเราเดมีปาอากันบอมตุลองอันซีเดียอันเนียมเดมีชิมนักไลตัวขึ้นมาขับไบเบิลขัดนี้เชิดชันต้นอีมิเชลขัดนี้จนบอมตุตุเข้าไปอังันเดียวจูนูจูบอมตุสลายที่มีค่ะนูจูปานักอินอังันเดียวที่นักซีเดียอัลลามีค่ะนุ่มเบมีค่ะเห็นบอมตุบอังันเดียวบอมมีดะอังันเดียวที่มีเตค่ะวันวันหลังก็ดูมีเสียอามาค่ะอาเบฟังเจ้าติกาชนเว่อาภาษาก็ฟิมเสียเอบัลเล่เลบีไอ้กันเชื่อมาชนบอมตูค่ะบอมมีนักสู้อังกันเดียวชมชมเองมีประคัดบอมกันบ้าติกาภาษากันไหนที่เราค่ะภาษากันบอมตัวกันติกามาค่ะอาบอมตู้อาการบอมตู้เขาอันงันเดียวชั่วชั่วอันง่ายเดียวชั่วชั่วบอมนี่เขาจะกันง่ายเดียวชั่วชั่วเราตีหนักก็จะก็วันเลยเลยเบียจนเอ้ใครมาส่งให้ข้าก็จำนะก็บอกป้ามีรักบอมมีชีวิตมีบอมตู้ตู้ก็สิ่งคนหนักเด้งข้าก็จำที่ให้ใครมาส่งให้ก็จะจำนะเฮียสิโตนี่ประเทศนี้สุดลอยหนักโจเซ่ล้อข้าก็จะจำนะสิ่งก็ฟ้าเล็บโป้งก็เชื่อมต้นมีนาจ้อนั่นหมายมีบ่มาฟะฮัลลามังรักกันบ่มาอติตุนนั้นสิโลเอมีบ่บ่มตุนนั้นสินักดิงเอาเห็นอตุทาจมในงักเซตเตติตรงเฮกะจอนเปียงเมนาเซเอมาจักคันเมนงไลเบียจอนบ่มีสินักจนบ่มตุตุจอนงันเดวกอจังฮีบังบอสาเอวิลอาดัมกงานูฮีบ่มตุนสเลติมีตุฮิจูคักคาเฮคันไอกัลอันนี้ฮิจอชิมดูนักโซอาดัมค่ะป้าขันเงินเดี๋ยวนี้ป้านี่ขันอตัวก็ลงนี่ค่ะป้านี่ขันจะจนงเป็นตัวตักเดี๋ยววันเชียร์ออกถ้าป้าเรียนอบอมตัวชินักดิ้งกองตัวก็เช่นนี้ก็ใช่แล้วฉันนักป้าเขาเรียนจนชั่วมาติกะค่ะข้าวันข้าวันกับบอมตักจะเป็นตัวตักข้าวันตัวตักตีปุ่งสันนี่เชียร์ดิ้งมีก็ใช่เฮ้ยปุ่งสันโจบอมตัวสิติกะขันกันมาหนักกันอันรุมเดียวกันมาหนักอันยันเดียวตีข้าเจ้าอสิติเราอรวงจนนู่นจะไปกันจบขึ้นมีน่าจะเป็นชิ้นจุเลนตัวฟ้าเดียวอันยันเดียวก็รู้ประเทศจุ่มเราเดียวจะนู่นสิป่วยประตัวเองนู่นขับรถไม่นู่นจะจมมีซ้อนหนุ่มก็เลยฉันนำข้าซาปินเชลล์ก็จะขัดละกับปนิขัดกันเสียมาจ้าฉันตาฉันหนักนู่นนี่หนาอุ้มแต่ริป้าขนาอุ้มนู่นตัวเรนจนที่มันตกข้าเจ้าอาการหอยป้าประกาศใบบัวเสียงกันนักไก่เลยว่าไม่นุ่งอากาศเฮลเลสนุ่งอากาศเฮลกันนี่อมไรกันดูตุกไปนั่งฮิตนั่งมันกันฮิตนั่งนี่เทียนนัดชีไรกันนี่หนาวก็อมไรที่รักเฮลเลสนุ่งในรักดูเลยเมื่อจะจึงนั่งนี่เทียนนัดชีไรกันนี่หนาวก็อมไรกันนี่จมก็ไรที่ข้ารักที่นักเฮลนักชิติกานุ่งตรงนั้นดูเวลเลยเช่นดูนักโซ่บรรทุกนุ่งนี่จมมีนูค่ะใครจะทำเปลี่ยนในป่ารักบบเลยคีอาชิมดูนาวเชลวคีบันตุคิจูนูค่ะเรียนจนนันในเดี๋ยวอันช่องเดี๋ยวที่มีคิจูไปเลยจงอ่ะสักขัดปัญญทุ่มลองเชลัยป่าเดี๋ยวอันป่าเดี๋ยวเลยเรียนจนนักรักกันมิสจักรันไฮบูมตุเชลัยที่มีค่ะป่าค่ะอาว่าป่าค่ะอุปัตไลอุปัตนาณบบไลขจำนาณบบไลจนตาชนนากปานี่อตัวมันโลมีเทียวค่ะตัวเปียกไรที่ละสกเปียกไรตีให้ขนาดเขาเอปุ้งสั้นโจนูละฟ้าจะกุมขัดกันสิปลาทรงนี่นวลแฮมมิโจกันบ่มได้ก่อนอะไรนี่ซิมันเสร็จแล้วขายบ่มตุปลาบ่มตุสไลที่มีไปฟังกันโจปลานี่
ุงชันจอไปฟากุตังอมไหลตีนักกะชอปานองไงนักตังอมไหลเจนปาขาปานิเรียนอาเซียลชิโคตอกันอาเซียลไหลอาปาขาอาชิโคตอกันถ้าจำนามอได้เรียนตัวนักกันอาบมไหลตีนักกะเชอังันเดียวตีนักตัวก็ชิมชิมเราตีเตค่ะมันชิมกันไม่ใช่นั่นลมตุกเสียพอลมันก้าวหนีจากพิจารณาที่วันที่เฟียนวันหาง่ายมีสิ่งที่เฟียนโคตรหนักในวันกันสิ่งที่กันนั่นลมตุกเชิงชันจนทวินวันชิมมีค่าอำนาจหลายเจ้ากระซุกหนักจู่มาค่านู้จู่บ่มตู่ป้าจ้าบ่มตู่สลายที่มีเบียชิมหันติ้งฟกเตะจุ่งไหลกันจากอาจารย์ป้าฮีอำมาลองอุ้มมาท้าชิมชิมเราตีค่ะปัจเจกนี้อาชิมนักกันมูเออำมาลองเอาอุ้มข้าทาชิมเราทีมีส่วนลำชัวคือบ่มตัวหาวอาศิลาวะกบหาวที่นักเสียกับวันรัวชินมีจุมากาขันอตุชนีนู่จุกันกุตังะอันทีพุนีเรียนกันเฟียนนาลาอีกันดุมีพ่อกันตัวเต้านาลาตีไล่กำข้าศิลาอินอตุเสียพ่อชิมดุนักมาข้าไล่กำศิลาอินคือจวนที่หอยอาศิลาวะกบตีไล่เขี้ยอโศดูนักสิเกาอีอาศนาเตนู่นี่ขันป่าจุงะคินโนลไงตัวอาศลายนู่ข้าป่าอีอบอสอาศลายตีข้าอโศดูนักอาศิลชิมเราตีข้าอพวันจุสิเอขลายข้าศิลชิมเราอินป่าอีกบป่าอีอบอมตูอาศลายตีนักตุข้าอาศัยคัตคัตอินเนกนักเล่อุกนักไหลกำค่ะชิมตุนักสิเราอินจวนจีหอยเล่บ่มตู้ตีไหลกับตุขะเสียแต่ชนละใครมาเนี่ยลุงกะกะเอข้ารักกบมกติอาชนประคัตเนี่ยอวันกะกะพิเวอาชนมาขันุข้าคืออเดียร์เดวและอทอนเดวขะสิเราอินลุงกะจีมีลุงกะจีหอยตุขะอาศัยจังคัตคันเรียนจวนจีหอยและกบตัวขั้นประเทศนี้อรักเปียกนี่ค่ะสิอาศนาเอ็นอาฟียงเขามีเจอนู่นนี่ขั้นปาค่ะคิดขั้นอาให้บอกอีคิอาบอสอาบัสีอาบัตวันที่ไหลไหลกับกระจุอาศัยเครื่องเล่าที่มีเด็กค่ะเสียพอเนี่ยอาบันคันเสียเสียมีอาปวดค่ะคันบันไตส่วนไหลเล่ากันเองกับวันนี้ตาอาฟียงตกอาฟียงตกกันในลมฟินแฟนอาเซียนเชิญมาข่าวโซนักขันเตียมเดลีช่องทางมาเลเซียอะไรเจ๊เตียนเดลีไหลเฮกันนี้กันอมหนักกันควักสักหนักให้สกอเดลีไหลกันในโจมนี่เฮพึ่งตั้งไงเจ้อปะคือทิลขวดเด็กอินยินอิจโจมสกอปานี่เห็นทิลขวดหนักอะไทยเนียนโจมเต้ทิลขวดอบวยปีเขามีเฮอันโจมเต้ปะเห็นปะแฟกไฟลองนี่อันบวยปีเขานู่ลองนี่เห็นทิลขวดเห็นบวยปีเขาเด็กอีมาร้องอะเห็นอะมาไงมิเจ้อเดลี่ไอเห็นป้าเห็นเอาเห็นต่ำเดียวเอาเห็นโอ้ไม่ตะขันนู่นตัวนี้คุณสักหนักโก้ลิตะขันมีขันต่ำเนี่ยกันรำเดียร์มึงเนี่ยเพี้ยนโลรอกันสิหนาวันปวกซงอ่ะสุลัมโจป้าข้าเนกบักเราดิ่งข้าคือหนาวอพวยแกนี่กระโจมิดยะกันเนกเสียจนข้าโซนักขันกันปะง่ายง่ายนี่ก็สิตีนี่ซองขโมมันหลังตามชิคกี้พายมิชกันมาเดลี่กันเดียร์มันค่ะกันดิเฟนต์ตากติละจ้ะเดลี่ปาปัวก็กันดิเฟนต์ตานักติละจ้ะฮะอาเซียนจึงกับกษิเสกล้ออาตัมปีเชื่อว่าจึงตัมปีไลน์นาเตียนข้าจนค่ะกันเป็นเล่นตากไล่ไบเบิลเจเนซิสส่งกันจะติกาเห็นเจเนซิสเดลสมลีเลดเดลกัวจังกุเลจังกุเอ็นจังสมทุ่มเล่จังฮีเดบันโต Genesis dal som nga chang pul chang nga te ban to Genesis dal lai ni chang khat in chang thum ti ban tu kan jawa chun ma Genesis chunga hin ruak vui nak mun hi bi pi ta tak an nak chia ruak vui nak mun hi bi pi ta tak an nak chia e Abraham ni a chi ti ga ai vui nak ding mun ma kha ai tuak tan chia di chun Jacob ni a chi la ya chu ka chun nan ka vui lai ti kha tha ten chim chia diJoseph ni achi laya chu ka achun nan ka vui lai tika ivui nak ding mun ma kha bipita taka an chia nak kha fiang ten kan mu mi se
เลมิฮีอตุลยอยซุมตุนฮะอัลไฮจีตินกันมาไลมีเดียร์มุนะเห็นอบิปิงไงรัวเตียครัวอีไลมีเชลคัตนี่อีวุยนักมุนิบิปิงงายะกันเชอีมาเลเซียกันทีซงอะกอลรัมเทงเตียจุนปีกันขวดเทงอะวุยกันดุเดลีกันทีซงอะจุนปีกันขวดเทงอะวุยกันดุอาจารย์ชุนไพศาลตำไงดิอันเล็ดอินตาชุนักเดลีนฮาลบังอาจารย์เดลีกันที่ติกาอีวุยุสิลอทองสงอาของดิดิงคิวสิสิลอกันจุนปีอาจารย์ติงอาติงอาของกันดิจังคัดทุกบักคันไอข่าวอาเซนาเตียนกันมาขวดเทงวุยกันดุร้องขันกันจุนปีอีข้ารั่วหนักข้าไก่มานี่จุนอำหันเล่าเตียกรั่วตนมีอาเซนาเตียนที่เจเนซิสชงอีบิตักเตะขวัญเรียลขวัญเจ้าติกาขันอันนี้วุ้ยหนักดิ้งมันมาขับปีตุกันเชยยามาขับโพลตุกับบิตักเดวอันซิโคโลโมไบเบิลหนึ่งเดวอันซิโคโลโมติกาไก่มากลุ่มกิลเนตีสงอาขินอวันอุ้มไงไงอีมีฮิใจตินดาไบเบิลนี่อาการชนเปียกดุโนดุโนชันใจดาซีกันรวกวุ้ยหนักดิ้งมันมาฮีตุชนะเตะบิปิยะเชียอาหาวโมกันขวดแทงะกันปากันปากขวดแทงะกันวิฮาวที่มีรั่วนักฮีกันในออกอสิติโมไบเบิลหนึ่งอสิโมในรั้วก็ต่อไบเบิลชนะคันคาโปลขึ้นไปเปียนนักเชียที่มีค่าสาวน้อยนุ่นฮัลกระดุมิเซ่Genesis ang ansom lilipag kuwa na ki amekulag kuwa ikan man rel tika. May hi tran hi rokwi na ki abipiw pakaandak siya tika lang. Makaka, zay chati chon, Abraham zong le ano pi sara. Abraham, mati chon, ano pi Isaac, ano pi...Jacob, ano pipo zong he, mun kate, anvoy na. Dika, Genesis song arakchim. Doon, Joseph zong ni kan, ati laya biya chamin na cho. Zay tikman na, Egypt ramanan ka vilay lo, karuak hi. Naniken lai ati na i, Moses, tinikan.เรื่องอิสราเอลนี่พอลนี่คันอันเกณฑ์ขานันรำอันลุติกาคันโจชัวรัวคาอันเกณฑ์นักคาอันไบเบิลซาเฟียงเต็งกันรักมุมิเซนอิสราเอลชาดาไม่ฮีฮีทันฮีรัววินักทันฮีอภิปิบักอันเชียกันที่เชียจนอาปะขัดนักอิสราเอลมีชุดปัจเจียนมีทีมมีพื้นเสบันตุเกนประเทศนี้รำกับนะการเปียกไหลข้านั้นรำกับการเปียกไหลที่เบียกับนะจ้าประเทศนี้อเปียกดึงมีนะข้านั้นรำซึมซึมอ่ะอีวุ้ยค่ะอันลุงก็สิทุกประเทศนี้อเปียกมีนะข้านั้นรำซึมซึมอ่ะรู้อีวุ้ยค่ะอาบิปีตุกันเชียจนจะลองเชลเวนอันอินชุมครคาเตประเทศมีอันนี้ชุมครคัดเต็มคัดเต๋อฟูดีเข้าไปปีตัวอันเชียตาชุนนักอ่ะอันหนักพื้นตัวอันที่ติการหนักพื้นตัวทานค่ะวัชรเฮาติการคันเขาเป็นตุกินทานค่ะอินชุมครคัดอ่ะอันดังดังวัชรค่ะเว้ยอีโดดเล่าเลยอีอุปัตเล่าเป็นตัวอ่ะคันอันรวยอันนี้โดดหนักค่ะกันชีนุติยังกันลังเสกันนุ่นเรียกว่า family in ชุมครคัดประคัดกันอุ้มเป็นตุเกนกันที่หูจงอ่ะ in ชุมครคัดประคัดอ่ะมันคัดเตี้ยอุ้มเกาสีติขาอันรักดูจากขันมันคัดเตี้ยในภูมิหนักเสียจุจ้าจนอับราฮัมจงนี่อันปีศาจให้ขันมันคัดตาอันในภูมิมากระขาอับราฮัมและซาอันปีไอแซคและนุปีซาโคบและนุปีเวียดเตงขาขันมุนปักขะตาอันนี้เราวิดีนะจนรำดังไอ้ภูมิชิมค่ะอันดักดูแล้วเดี๋ยวจะที่จนอันมารำเต็มในก็จะอันมารำเต็มใช่ไหมไอ้ภูมิค่ะอันดักดูไม่เสร็จจนอินชงกอลคาร์มุนขัดเตะกันอุ้มเตียนรัว
ทุนสมองสลับยังไปถ้าบรวงันเลยขัดนักอเมริกาควักกันวันเรียลติกาขี่ไปเลยอันหนักฟะคุยตรงฝากไว้ไม่มีกันเสียแต่นี่ชัวรำชัดเดียวฟันจงรำชวนมีกันเสียที่จะขันมันคัดเตะทานปกติดินดิสุทธิ์รัฐไลน์นะอาจจะฟันจงรำชวนนักกันอาตัวนักกันชวนฟันจงใครเตะกันมันคัดเตะใครดิวสิอาพี่ปากันกายเล่าสิพี่ขันดุโดยนักกันเฮ้ตาชนนักมันคัดตามันปกติทานมันปกันกายดิที่สิที่ขันดุจ้าเวท่านมันประคัดตุ้มเลยเว้นอาบีกอินตังเตียงแต่นามันเองไอรักผมมีให้อันตั้มเปย์ควบผสมให้อันบีกอันตั้งไอผมมีมินุ่งสักครั้งจนถึงสังเกตอันรวยควบมินุ่งเคสอันนี้แล้วปีละกันมั้งแต่ถ้าชวนอันมันมากระเชื่อก็จะบีกอันตั้งสโลบีกอินปองแต่นักทานคันชัดอาผู้สร้างจุดการเปลี่ยนทางนักกองขั้นยิสุรติการมาขัดแย้งปองขั้นทวีสิทธิเห็นด้วยไอ้ทุกท่านชวนยิสุตามีแบกร้องกันต้องสติการเห็นรำดังให้ภูมิขันดูบักลอร่วงอ่ะอันมารำเตภูมิขันดูจ้าเราเซฟจงคานั่นก็ภูมิเลยแล้วยิสุรามาแต่เราท้าเทนอฟุินไงแต่ถ้าอาจจะกลับไปนักก็สิจนนี่เห็นนี่กันคริสต์ฟ้าส่งอะไรเห็นบ่อยที่สุดคริสต์ส่งทักทานบักอะวิมีอะไรสักคำมีบรรทุกค่ะอาศัยร่มทำเลยจนจะจนท่านที่มีให้ไบเบิลกันสักติกาจนมันคัดเตะอีอินชุนคอร์คาร์ท่านหุ่นดังดังอาศัยเลยท่านหุ่นปกติวิ่งอาเบบีบักอันดักเชมสิจ้าคริสต์ฟ้าจ้าส่งอะไรเห็นอาศัยโคเสียจนคำมันคัดเตะอีอารวกวิคาอัฐาไงมีกษัตริย์ก็ฉะนั้นอาวสิโคเราตัวขันจนภายชาวสงตั้มเปียดีรำดังในรกจนเปียนาจะตุกันเช่นมันตัวตั้มเปียดีจนอเมริกันเตน่าแค่ยุโรปรำเตน่ากันลายมีให้กันพามาตั้มปีตุกจังสะอามาคาคาเตน่าอีลายกลางเตน่ารวกวิรักยุนทรงคาซาปิจ้าจะสโคโลมีกระสือในจุดจ้าจนขาโกงขันจนก็ยังดังดังไปกันในเช่นชู้ที่มีตุกขาไงเช่นเราเห็นว่านักนี่ต้องทำอะไรที่มีขวดก้อนน้ำเสียหรอจะมันเสียหรอขวดประคัตมอรำประคัตมากันมาเสียจนข้าขับเป็นตุกีทานประคัตมันไปวิคาอาสงโลยตุกมีอาสกาวที่มีเตฆาอารถชิมกระดูมิเสียข้าทานประคันกันที่ติดสงกันเท่าเทไรที่ข้าอันซุ่มจากันท่านหุ่นแท่งเตะภูมิหนักสงฆ์ค่ะอันมารำเตะโตอันมาท่านหุ่นเต้นสมก็ขันดีหลักโตสงเคอันดักดูนะก็สิที่คารุนชิมกรับดูนิสิฟียงตุกเสียพวกนี้ลงโตนวันชิมมีลักอาคารมาขัดเตวันชาร์เวกดูมิโซอัตุเออันมารำเต้นโตอันดุทีมิค่ะอันมารำเตะอิบุยอันดุทีมิค่ะมันก็ become หุ่นเทโอโลจีอะบิปิง่ายง่ายมิสิเอ become หุ่นนะจนอารักกัมมินาจอรัมเซตักซารัมบักเซอิสราเอลรัมกานันรัมบักค่ะมันขนาดเจ้าไล่ที่ค่ะอารักกัมมินาสิอิจุจูกันหุ่นไล่อาบราฮัมเซมิ become นักสงะกันหลักตาจังมิสิอิค่ะรัมกันเปียกนั่นไล่ตักซาบักอีรำกานันรำขี้นันมารำกันเปกนาไลติกะบิคัมลุนเทโอโลจีอาบิปีตักมีบิคัมนักเซมาอันนี้คันอกดีอะไรดีจูการำจูอันนี้นี่จนเคอตุยวันจุงเจ้ากันดุทุกินเห็นอันดักดุมีเซอันดักอุปัตมีเซจูซาจนบิคัมลุนชนะจนข้ากาปเทียนิกัมมีรำกานันรำมีอิวิลาวกจูเฮลท์ลักทุกการดักรัวอฟักตักการดักรัวปะเทียนติบมีเจ้าเล่าปะเทียนกับมีเจ้าเล่าอันดักรัวจ้ามาค่ะอตุยเสียพอนี่อันรำแทงเดียอีวีอันดักดูเดียอตีมิค่ะอัศสุลลัมอะไรตุกบิคัมหุนอาจารย์อัศนันกันนี่บิคัมทาร์ชันตัวอหินจนไอดังเวจังมิจูปะเทียนนี่ตักสรำอันกับทีเล่าการนั้นรำนั้นเจ้าไล่ที่พุ่นไปอันกับมีอุ้มทีเล่าชินรำนั้นเจ้าไล่ที่พุ่นไปUS ram nan chaw lai dikin pai akan kam mi ti lawi akan kam mi chu van chum kwa se chang van ram se chang
จูจ้าจุนบิคัมหุ่นเลยบิคัมทาราคันอาการกับมีค่าไอดังเอกันนี่อาการกับมีจูวันจุงอสิจ้าอาการบิคัมหุ่นชันเลี้ยววะเลยวะเลยรำกับมีนาบรรทุกจุดตายตายอินจุนกันนักขวดแทงอีวีกันนักรำแทงอีวีที่มีค่าจูดูปีอาจุนกันเชี่ยวจะเสกขึ้นที่เรากันนี่จ้าจุนกับมีจูวะเลยอสิที่เราเห็นวันจุงอสิกับมีค่าไอแข็งจังจ้าอาการกันทิ้งลงปุ๊บจงค่ะกลมเปล่าใช่ไอ้แค่เดริมติงค่ะอาศัยเขาติค่ะเสียพอเลยบัญชีมีค่ะกลมเปล่าเดวินเบลเวกันดูนี่เสียอาฟียงไงจุดจ้าจนมาเลเซียนะที่จงอ่ะมาเลเซียวิ่งเขากรมทุนปีค่ะหาวล็อกไฟสัดีทุนปีนักไฟสันนั่นไงขันจนท่าเขาทุนดิ่งคือเขาอาศัยนานมาหน้าเป็นท่าเดินชินมีจูกรมะทุนปีนักดิ่งไฟสันนั้นมันดิ่งมีเบลติค่ะเราเต้าเตะนักแคมปิ้งตัวนักครูเซตตัวนักมันอีนาทีนักอีน้ำมันดิ่งมีไพศาลเราเต้าเตะนักตัวน้ำมันซีเซียจนบิคัมทาร์ติโอโลจีบิคัมทาริปเทียนี่อาการกับมีวันจุงรำเฮจนไอไก่เดียวอาการที่เขาเดือดมีค่ะเรียนตัวหนึ่งคือว่าเสียงาคติคันอาการนิ่งเตะอัสเดียวที่มีค่ะเอจงวินเบกดูเวมิเซค่ะเสียจนกลันไลGenesis ตั้งเรียกกันเรียกที่กักเคนอับราฮัมค่ะมีเรื่องปฐุมอะไรที่มีค่ะกันหัวเองไบเบิลเทียมสังเชลคัดนี้มาคิดมีเรื่องปฐุมอะไรมีคิดป้าฟาที่ยังเท้าชิมดูนักสีเดียอันที่มาคิดอาเชียวนี่เชิญอาเซมักเล่าวันจุงเมียนสีเดียอันที่เบมาคิดป้าฟาที่ยังเท้าชิมดูนักเจอสีตักโมที่มีเตค่ะอาตัวเฟียนนักชื่อเฟียนนักไล่ที่สุขีมินเป็นสมท่านใช่ไหมมาค่าเจนิสช่วงนี้กันโจติกาอับราฮัมอาลงแรงตุค่าคาวันทรงมีปฐุมค่าประคัดขับเทียนประคัดขับบุยปาจิสุประคัดกติอันทราวซีดีวันหลักโคจูอาศิทังไลโลตะกะซมเอกะคะบุยจิสุคริกงะชิมนาปะเทียนกงะตะตะชิมนาเทียงทากงะตะชิมนาคะตัมปิทรินิตี้กงให้เปตันหลักดิงะตัมปิโกอาศินายคาซอตุคะจูตะชุนนากะตะชุนนากุงซานิอันหลักะคันจุนหลักโฮจะสกไลตะชุนนากุงซานโมอันลุงอันคะนักและอันเรนตวนนากงให้เปไตคันตาชุนนักบรรทุกขันหลักวสกุลไลนาเตนอาเหตุปะเทียนปะคติจิสุปะคติอังเราตีอาชิมนักสิทธิตุขันจนหลักออกอาหารไงไล่ติขกระจมตาชุนนักปุ้งสันตุเข็นหลักอาการจนหลักวสกุลไลซีซีซีอัตชามอัตชมชามโมเซซีซีซีอัสิเซอัสิอาจนกระดลมตุกิมขะกรองค่ะมาขัดยังลองค่ะสิเกาสิล้ออัชุงไลทุกปีนดังกับวินฮัลชิตีไรเราเองquestion ดังกับวินเลนุสิตีกระดุมิจู genesis อังกุลนี้อันนี้ปริยตาเขียนอับราฮัมนี่อัฟุปาอิสักอินไรทอยนักอตัวลายขันอ่ะทีอัตัวฮานะ genesis อังกุลนี้อันนี้ปริยตาเขียนไรทอยนักอตัวฮานะขันปะเทียนนี่ตูฟาค่ะอักเปียกเอาไล่ติค่ะอังเฮลเจียติค่ะอัชิมอัทเฮจียอัศิลาวะอัจุบเจียกันทีละโมมาค่ะอังเฮลเจียอัศิอาจนจุกไกรไรทอยนะอวเปียกมิจูดราม่าเปียสอบันตุกสิเกาลาโลโมอัจุบนักเองตัวติขดสิลายโมที่ไรอฟปาท่าทันบักอักันกระทะไหลอีถักติมไหลกระทะเดิมวักลานะปัจจัยนี้ข้าเดียโอนวันนี้ก็ตีเตล่าอีตูฟ้าข้ากระเปียกเตล่าที่ข้าอังเฮจีตักอสิเซียจุนข้าข้าอับราฮัมนี่อเปียกมิข้าจุบนักในอเปียกที่ข้อจุอสิคุณฮามออสิลาวะมาคิกายอังเฮจีบรรทุกอินอชิมมิเคอสุลัมใจดัสมิติมิติข้าอวันนี้กันเสียล็อกดูเขาเสียเซอับราฮัมอับราฮัมขับเทียนในเบียกัมติกา
vei atar lei ama azong atar tuk cha anu anu pi zong anu phung a ngal ti lo phring khaw dinga siti lo we khi nuwa bia khaliyo bia kam tika fapa Isaac na shin lai e khi fapa na shin mi Isaac thong hen khe vele chung vei a mi phun tam pi an kar te lai e na te fa he rel chok lo an tam te lai ti kha arak chim fapa na shin bak lai e ma jon na chi tha he ma kha chung khan tam pi ma khan phun ni in ti ba sa be karak chim sang e ma kha abia rakam be rakam cha khan Isaac chung hen mi phun tam pi rok pek ri ding khe asiti kha jung tu ta chom ai lo tu ke pachian ni de ri sa ngan kul ni a na fa pa pa khat te lo na ngai mi na dot mi rai thoi na ka pe arak ti le jong a khan amen ba ko timan se amen ba ge Abraham ni khan aru mi cho ka fa pa hi pathian ni rai thoi na ka pe ti cha khang thoi na ka khang thoi na ka pe jun tha sa sim kya ha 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 ma cha chun ka tha bak lai tin akal ko ma ka ka pathian ni ka pe ti cha pathian bia kha a zum zum na ka di mi cho pathian bia zum ka se fa pa na shin lai ma hi chungan te fa tam pi kan pe lai rak ti le jong ka zum ba ke tha na tha lai ti jong khan rai na thoi lai ti jong kha azum ba ke cho cha nam te ken bak na ka se nam te ken bak ma chen mai jong ai ken bak thim jong ai ken bak thim kha fa pai jang bak phat tak ti cha tha ding mak kal ni sa ko ma kha pathian ni tu fa ka pek lai ti ka a ha sham sim lo sim man se lo genesis ang an lei ni dei khat a me lei khat ken jo te ka chon Abraham ni in pathian a sham mi pathian ni chon Isaac sungin te fatam pikan pe lai ti kha ti cha hen to fa pa he ka tha po lai sima se lo pa ti ni ti na zo na tho ta chan ko ko da su me ti right to na ka pe ka ti cha ka pe ko lai ka tha po lai na ten pa ti ni chon mi chung kan pe lai te pe ra ka ti kha cha chon ru ti na zo tho ta chan ta ko ko ti a zo me ma chu zo na khe so ra ka mi ra se ye zo na tha a nga ni ra che mi mi Isaac sungin te fatam pikan pe lai ti mi ka thim lo a chan ten pathian ni lia chem khobak lo katha ase chon that lagati a katha ta ta ase chon jitin da Isaac song chon ni pathian chokoti lai chu cha chon Isaac ki katha ko lai nan ki na zong pathian ko ta ko o ti azu ne kabrong an lekat me lekat do ma to chu na khe ra ka khwa mi khra se chon sum na kan di mi rem rem mi khro ha ra sina cho za pi mu kho lo mi kan rak mu chang za pi nga kho lo mi ba kan rak mal chang sum na te mi a thu san ba ko ta chen na ga na vai lung lom na an ma je man ne lo le zo mi rum ben to khan phang am ko cho an ko sang na kong ba ka hen zup na nge mi pathian mi na ke phai sa phang khan ban nge lo zo an na ga cho le ro ga ti chen an zup mi khan na ba cho a pung san cho ro lo ti lo ko ba ka lo pathian ni that's one a ka pek ba la ti mi ha zup na khan ha si men ba nge ro ga an ha che mi lan hu che mi rong khan lop na kha ka na kha che ta chen zup na ti mi ri ma he ha che mi hu che mi chan rang e che mi chu cha chon Abraham song ni him le ai cha hi lai thoi na ka tha ko lai ti ka ta ka ko tu fa ka pek lai ti ka cho ar wat sim lo sim an se lo pa ti ken ni an ni jen ti na tho ta lai ti kan azum cho a sin na ma azum ning men to ka se lo pa ti ken tu ni khan tu kha a avan khan pek e gong khabor buka khina faitare Abraham na fapa cha thatla ati duka pathian baksa pathian ni na fapa ka thatla ati hlasa la atha baklai de cha asum chuta pathian de cha asum cho athau tham de lai ti me ka sume ti abru sunga e pakhat pane pastor pa pakhat pane sar man lai tang kar omlewa Abraham Abraham thatla hai zo to khiga khi ti hai ti hai zo neang gong pi rak sem te rak sa mani neang gong pi selo tu tu gong tu tu ka se ti ma cha khan kha kha Abraham ni ve tha rak tin tak tak ko rai thoi na pe rak tin tak ko ti mi kha a ran sim ka do we zum na ame a zum na tu cho pathian ni a pho tar ko ko mi hi chung hen te fa kan pe le te ta ka ti ka ti mi a zum na ka kan rak tu mi rak si ti kha a ran sim ka do mi si ka lom tok a sepol ma kha Abraham zum na kha na ven kan fian tar ka lom tu phing kha ne become thar e khrifa bu chana Abraham zup na kha avun char than lamang na te kan mutika khan
ข้าอับราฮัมจุกนักเลยอดวีบิคัมทาร์คีฟาบุชานีจิสุคริตว่ากันไงดิ่งมีจุกนักข้าใจดาไอโลนักใจดาใจรัวดามาข้าอีตัดชุดนักอันสีนักเสียเนี่ยสิซะอ๋อบิคัมลุนชงอีอับราฮัมเนี่ยจุกนักที่พุ่นนี่โอเมกันมาในชนประเทศนั่นก็คำสุนักกันตีมิเล่ saving face และ living face มันตกเห็นกันให้เชิงหายมั้งมากระทั่งคำสุนักคงเขียนชิมนักคงให้เปิดใจเห็นร่วมงานปลีสงฆ์ชิมติกาอับราฮัมนี่ขันประเทศอาจุมนักร่วมมีดินอะไรจังอาจุมนักนี่ขันดินแต่มาจะเป็นตัวเห็นกันนี่ตรงเหรอโอ้ยภาษีสุครินิมิสวลมีอาการคำนักถ้ากันวันไฟฟ้ากันวันซุ่มติกะมิดิ้งกันสิกันตัวนักร้องอ่ะเสร็จแล้วกันซุ่มนักร้องอ่ะคันมิดิ้งกันสิอับราฮัมสองตัวนักร้องอ่ะเสร็จแล้วประเทศนี้อากาศบีอากำอับซุ่มนักร้องอ่ะมิดิ้งไงจังกันนี่สองกันตัวนักร้องอ่ะเสร็จแล้วเป็นกันซุ่มนักร้องอ่ะคันมิดิ้งอ่ะคันนี่จันไลนักองค์เขอไหนสิ่งเหล่ามิชิตาอ่ะมาเกี่ยกันมาเนี่ยประเทศนี้กันวันไฟกันวันซุ่มตัวนายเตลโลมิซุ่มนักเขียมกันเจ้ามิดิ้งกันสินักเล่อับราฮัมเนี่ยตักซุปนักทอมมีดิ้งอาศัยนะคะไอ้ข้าบักจักรันอับราฮัมบรรทุกขันติลังมังนี่คือเซ่ออาศัยตักสิตักขันลมตุกอ่ะมาค่ะอับราฮัมซุปนักนับวันชิมีอัทโฮนิงค่ะอัฟปังไอชุนอิสักบักค่ะไรทอยนักะนับเปกลายอีอาศัยนาทีอินอิสักชุนขันตีฟ้าขันเปกลายที่เป็นนี่ค่ะไอรันก้าตักมีอับราฮัมนี่ชุนอัซุปโคทิมทิมอีทีก็ฟ้าให้อัดที่จังหวะปัจเจนี้อัดโทษแต่คนเชื่อมเชื่อมทีมีจุบหนักค่ะคืออัดเตะตัวเรามีอ่างันแต่ตักมีจุบหนักเสียมาขับันตุกอีอ่างันนี้จุบหนักค่ะกระทิ้งนวดชอบมิจูจีสุครินอาการขับหนักให้ไอไปใกล้เห็นไงเฮาสิโลสุดทุกอย่างอ่างันมีจุบหนักนี่จึงกันนุ่นจูอาการแข็งเก่าฮาโลโมติค่ะกะกทินนัวบิตักเตนอวินชวักมิซีเอจีซุคริคับนักจาอันซุบกันติมิเฮไวตัมปิจะจางตุกินจางตุกคิไฮจางตุกินเคนอโปตุกินเคนกันรั่วเดือดตนเราหะโมติเฮกระโดดไงเตนซุมโมติกระซุบเอกระซุบเอตีเคอันเคอันเนียมตุกมิฮิกะโลตารีมาคะคับนักดิ้งใจซุบนักติมิเฮอรักเนียมล็อกคืออโฟยซ้องคืออโฟยเตะคือสลาวอีอับราฮัมนี่กับป้าจูกระทะซ้องอ่ะประเทศนี้ที่หนักซ้องเงินอนุนตะโคเทียมเทียมเกาตีมีคือพี่อ่างันมีซุปหนักรักไงมีบรรทุกค่ะจิสุคริสต์ขับหนักกองอ่ะเห็นกันไงอาจารย์จูซุปหนักนี่จนกันนุนนี่จูอาการแข็งเทียมเกาหลายทีค่ะไกลกระทิ้งลงอ่ะอับงชวักไงมีสิเอมาเกตค่ะไงตื่นหาซ้องนี่กันซุปหนักค่ะตุกินโมชุงไลน์ที่ทำไงเรามีซุปนักไอบิตักเรามีซุปนักกระซุปเขาตีลูกหลักสะโซนกันจนบันจุงกันไกลไหลเราไอบิตักมีซุปนักกระจู้ไอพุนดังเขาตัวนักนี่อจุดเขาตีมีเตค่ะวันเบลชีเวกระดูมีสิการลมทุกครั้งมาค่ะง่ายตัวนี้ขั้นมาหนักทุกเดวินขั้นนั้นมาเตนรักเอซาร์มอนทันเตอริโอโลนั่นซุปนักตักเลตักเราจงขาในขั้นอันที่เราเชื่อทั้งหลายที่มีจุกนักในเชื่อเชิญจานจงอาการเข้ามาจะคลิกกินกระบุงขีดเอาไล่จักรบนี้นุปีอาทิตย์ที่กักขันกุมสรีช่วงบักนุปีมันอะเป็กนุปีมันอะชวนคุณดังกันชิมาเชิญคือนุปีมันอะเป็กนุปีมันอะกุมสรีช่วงนี้โลบักค่ะอาเปียกนักของขบายบละฟียงเตียนกันหมู่เอบิคัมทาร์สองอาคารนุปิมันค่ะเปียติเล่าติค่ะใครมากับหูต่อกันชนโอมเล่ากับหูบักเล่านุปิอันนั้นติค่ะอันเปย์มอเปย์เล่าติค่ะกันไทยเล่าเออเสนาเตียนนุปิมันค่ะเปียกอมติละเสียติจังเขาอมไทยเล่าเอจูเสาชนตุชันนี่นุปิกันทีตีนุปิมันกันเปียกมีเฮอสวยตกโนมุนเชลคัดคริฟาบุเชฟคัตอาจารย์นุปิมันเป็กแต่นานุปิมันยังหายใจนะคะส่วนง่ายง่ายอะอรุติบิตักตินเข้ามีจ้องอันอมจังเองอันคริฟาบุพุ่งคำจ้องอะ
นั่นคริฟาบุชงะนุปิมันอิฮัลมนาเซเทบันตุกนาคะไอสวยมีข้าดมจังอีมาข้าอิเปียกเล่าขโมบไบเบิลส่วนเปียกหนิงเสด็จอิเปียกขดะไบเบิลส่วนเปียกหนิงเสด็จนุปิมันนี่ก็นาฮัลติลามอกันนาลาติลามอได้ถึงได้สิไลไบเบิลนี่ได้ถึงได้ขันส่วนเปียกติค่ะหุ่นฮัลกระดูกชันมีเซมาข้าดิปีง่ายง่ายไม่ใช่อาจารย์ชานาชนคริฟารามาเห็นตัวชู้คริฟาเป็นกันสิ่งก็จังก็ชู้ไว้ส่วนนักเลงทุกคนตัวตรงกันยังไงเทียมบอกว่าสิ่งที่บรรทุกเละพอนสกิปตัดชุดนักมันคงให้เป็นใจตรงชุดกันยังมันที่ออกสุดคริฟาสันเป็นกันสุดทีเด็กกันที่ไรคริฟากันสิ่งนักข้าลานเลี้ยงกันนุ่นพงศ์โชคนักขันกันมันละมังตัวมีฮีมันเล่านักตั้มปีชมไหลเด็กกระสุนเอ๊ะตาชนนักนุ่นพงศ์ที่มีชมคริฟากันสีทองตรงนั้นนุ่นพงศ์จากกันหลอกกันสักวันคริฟาเหตุนั้นไอ้ชายเราเด็กกระรวยตาชนนักปอดตรงนี้นูข้าก่อนที่จะกวนนาติกานูข้านั่นรู้คู่เขาปุ่มเลี้ยวอ่ะไอ้คู่เขาในชาติจนว่าอย่ามาจะอาดูตรงนี้ไปชิจวันจงมีหัวหน้าสงฆ์อะไรเอาเช่นนั้นอันเล็กขนาดไม่เล็กอ่ะฮัลนั้นก็ดูเสียจนคริฟาบัวจนที่มันตุกพงลำตัวจะอุ้มตีแล้วเด็กคู่ที่มีลำตัวจะอุ้มตีแล้วเด็กเอาเช่นนั้นไอ้คู่เขาอรักตีนาเด็กอ่ะข้าก็รินขวักข้าอันเช่นไม่เล่มันรักเบียกเลียววิอันล้วนไอ้คู่หนักข้าไม่เล่มันเบียกเลียวไอ้ทานซ้ำอันล้วนไอ้คู่ถ้าอันนั้นพงอารมณ์สังมีค่ะอันวันชินชันติกาคริฟานรู้ติกับพลเนี่ยเข้าหนาเราคริฟาบุพงอาจนอีกคู่ตีคมดีเหล่านั้นนั้นนุ่นพงทัดตีขาเช่นดูหนักเสียจูจ้าจนมันเต็มหาจงหีตัวจูคริฟาฉันไปกันเสียจวนตีเชลขจูปาเลยนี่ป่วยตัวหนักจงคือมันเต็มหาเนี่ยหัลตีเราได้มันหัลตีเราป่วยตัวหนักมันคือปาเลยเนี่ยเชลนู่นเลยเนี่ยเชลที่มันตกแข็งอันโทษนะจนเชื่อก็จะปาเลยกันฮาร์ชเดียวเชื่อจนนู่นนั่นตัวเปียงมาซ้อนนุ่มปาสตอร์ประกาศปาซ้อนข้านุปิติแล้วก็หัวกันหอยปาสีอันฮาร์ชเตนเซเวียนุปิเลดูฟอนจุดติกะอันนี้เปลี่ยนให้แต่กันไปแต่ขับไทยซาค่ะติงขัดแต่ขายเกณฑ์นี้ให้เตะร้องไม่สกอนันมาตัวน้ำตัวเตะติงขัดแต่จังเปียกติงขัดขัดเจ้าอาจจะมันคิดประจอกพอดึงกระสุนแล้วนูปีเลยเนี่ยฮะมีเวลติดเจ้าอันตัวเปียกที่ป่วยจันตัวเปียกก็มาคริฟาพุ่งไปชุดที่ขาอันนี้การปีไม่เสียฉะนั้นเราพักกระดองขาหมดเช็ดตัวออกชุดเลยตัวช่องนั่นจนในไทยเทียมนี่อันไหนเดี๋ยวเรามีป้อนนี่ขันป่วยตัวหนักขันจนไอ้ป้อมดึงกระสุนนู่เลยปลาเลยทีมเราเป็นนู่เลยจงปลาเลยจงป่วยตัวนะให้ผมดึงกันเสียงฉะนั้นมันกองตีมีอาการจนถ้าเดือดรัวเราเจอกระรัวหนักจู้ถ้าชนนักก็ไอ้มาทรงหิวประมาณก็อุฟาเลตที่มันตกทรงเขียอันนุปีวานให้ไงง่ะมาครับปุ่มมันข้ามันดึงกันเสียงฉะนั้นขั้นปุ่มมันข้าอาการมันตีเราอาการมันตีเราถ้าชนนักมั้งเจอกันตีแล้วอันนู้นเล่นป้าทรงนี่แค่นั้นให้ชิมแทงตีนะเราชุดนี้ก็อีเป็ดเองเนี่ยได้โดนหนักสองทีอาจอดเดิมนี่ขี้อ่าวนะจะไม่ให้กระปูที่ตรงอักเรียที่ตรงเราอปูมากระเทยแต่ถึงร้อนว่าไงตรงอะไรมันกันที่ตรงเราอันนี้พิธีตรงอะไรมันกันที่ตรงเราตีมีขี้อ่ะฝอยเตะก็ตักเองมาแต่จังมีอันนี้พิธีที่อันนี้ปีบักไม่ใช่นุ่นชงซาอ่ะกันนุ่นชงซาไว้คัดเตะกันเช่นไม่ใช่จากท่านอะไรต่างป่วยตัวหนักจะนูเลปากค่ะอันนี้เดียวกันสิ่งหนึ่งแต่กันในบ่มก่อตรงอ่ะท่านมันเห็นช่วยมันออกสกาวเดียร์จะกระสมกระหม่อมถ้าชนะนุปีก็รักทิ้งเลี้ยวไปมันก็รักมันเบลเวชูอาทิตย์อมทรงอาทิตย์อมเลยตั้มตุกชูอาทิตย์อมเตะทรงภาษาเกาหลีมั้งถ้าชนะก็อังกฤษนั่นคัดเตะปุ่งสันลงกับภาษาเกาหลีล่ะมากระขจูถ้าเขาเดียร์กับรคริฟากันสินักนี่คันมากระขาท่านเลี้ยวกันพุงและกันลำข้าศอกก็เสียแล้วกันทีหรือจ้าชนไบเบิลสากันเจ้าติ๊กส่งอ่ะสากบนี่อนุพิธีลายมันอรักมันก็วิข้าไปกำลุ่นส่งอ่ะมันเนี่ยมันหนักข้าไอ้มันตีเล่าตีมีข้าไปไปกำทาราเห็นอาองตีเราอาองไทยเราเองจะจ้าชน
ไม่มันฮิจูมันอัชาโกกติชนกันปีละกันปูกันนุนพุงจะติดสงามันไอรักมันมีปันกันเสียมันไอมันมีโปรแกรมเชลเลชันไลมีเดียมหุ่นนี้กันตะเคาะกันจะติดกันมันไอมันมีพื้นกันรักเสียคาคาครีฟากันสิทองอ่ะคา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 กันกันนุนพุงอัชโขก็เชลล์ไอตัวนักกันเชื่อชื่อมั่วตาชื่อนักก็คุชิบยักนักให้ไอเป็ดไลมีปวดโป๊ะโป๊ะเลยครีฟาไบเบิลไอการมีตัวกระชุกกันโชว์ดิ่งเสียอาชินาเอ็นไอการจุงโลมีกันนุนพุงสู้อาศกมีค่ะค่ะประเทศฟาเปกันชิจังสุติโชค่ะอัตราแทงเทกรถเลยได้ได้โลติจนโกลปากค่ะเน็กไทและชุดและไปโคตรให้อุมาดูแลมเราเลยสองตัวพนันแต่ละใจปรุงแต่ผมว่าชิมีค่ะอันนั้นผมรักชิจังเลยค่ะค่ะนั่งชนเปลี่ยนทับจังจ้าชิฟ้าในชิจังจ้าบองบิชุกเน็กไทใช่ที่ผมเชื่อเลยอันนั้นผมแต่คำอักขระออกเสกอบันตุขันเพราะเป็นตุกีประเทศกันเบียคริฟากันศิลานี่กันรักนี่ตัวมีนุ่นพุงมันเตนาบอลไปค่ะข้าก็จะกันแบกริออกสกอตติกับแกจะกำหนดงานสกอตจนกันไบเบิลจะให้ไอ้การมีตัวช่วยเวกอะไรกันนุ่นพุงอ่ะจะดินใส่กองอ่ะมั้งอาศิลาแหละแค่ไปอ่ะไรถอยหนักแต่หน้าไปตัวหนักกองอ่ะมั้งครับครับพอไบเบิลให้การมีตัวเขาชอบการตักบักดิ้งเสียงอาศัยนั้นอาศัยสงสารการตักเขาชอบไปไปชอบอัมมันเลวที่บักรัวเอประคัดละประคัดกันนี่โดนนักอัฟเฟ่เลวเต็มตัวมันนั่นแกจะกระโดดบักไม่เสียจะจัดจันอันรักชิมตอนนี้มันที่มีค่าอาศัยคุ้มสิ่งอ่ะโดมเทวสิ่งก็ตรงอ่ะทองคัดทองนี่เต้คงกว่าเทวสิ่งก็ตรงกันบักค่าไอเป็ดเลยหนักเลยพิลเราหนักเขาชอบไอมันบักดิ้งเสียที่ขาไปชอบกระปมบักไม่เสียอาชาตุกอาชาตุกมาฮีpractical ง่ายง่ายสิมาอาจารย์สินไบเบิลไอ้กะนักมุเลฮาร์เวฟอนเลตุชนะมินุงตัมปินีอาครีฟัสเซนไปซิจังจูติกะตระนันักเนสซารีเฮโลตยาอิเดตจงกันบังไลฟุงอินกันเดินทางนั่นแล้วครีฟาฟุงอินกันเดินทางนั่นแหละใจมัดข้ามันกองเก่าข้ากันใจพิลาอุตีอามังอุยจงข้ากันอาศัยนาทีนี้ก็อาหินตับปิจูรู้เอาง่ายรู้ที่อ่ะไอ้มาจงรู้เองกันตีคนเราเตียงทุกขั้นทันเหลียวชันบรรทุกเองมาชุนนั่งเปียกแล้วอ่ะชุนกันสนุกกันคลาดไรแล้วที่บรรทุกกุ้งสั้นอีอิทไลชันตุกจูอาวสิเลมฮาโลน่าเองตีโคตอกเตะเดี๋ยวมันสิ่งนี้เจ้าอีตาชุนนักกันนี่จูจินจากันสีจินจากอีกันมันจูจุดจุดสิทีท่านเลี้ยวจินจาอันมันนิ่งบักอีไทอาใจตัวมันจุ่มดูเราคิดมันตกตุกจู่ไอไวโดเล่มเหม็นฮาโลน่าเอ็นไอโดนิ่งเตะคือจู่อุ้มเขาเตะใครจงให้กระโดดเวกันหนูฮีจินจาบ่อยจุดชนะเขากันอุ้มเลี้ยวจงอาเห็นอันกตีมีจู่กันมันจู่เสียพิฟ้าสิอาชนะเอ็นเสียพิฟ้าไอโออะวกสุมาเตบันชวบีไอ้ที่บันตุกเตนดอกันติโคตอกเตนคันอันกันติเกาอีข้าข้ากันติโคตอกข้ากันชวบีเวอีลุงลงเตียนเจ้าหันติเกาโดตอกคันข้าที่บันตุกคันไอโดหนึ่งเงินกัลปีนักลำข้าตั้มปีอุ้มนี้กันติแล้ววะจุนประคัดและประคัดกาละกะเบียอิจฉาละมังนักสงอจฉาเขาดิ้งมีสิมีนุ่งชูไล่เลดังมันไอเสียตีสิโกอิสิอีสิกจังคมเขาจู่อีสิกีอาร์ซาจังมาถ้าจุงเล่าให้ที่บรรทุกพื้นโต๊ะลองนั่นจุงเล่าที่บรรทุกได้นาคาหดกันดุฝนเราอีอาร์ซาทะเลอาพื้นโต๊ะลองเขาหดกันตีมาขันจุนมาค่ะอาชัมค่ะชะจุงเล่าอินอาป้าลองกันขันไกลตาที่เราที่บรรทุกเสียเตี้ยธนาคาดีเราจู่จะจุนกันมุ่งพุ่งค่ะสีนิ่งตีกัลปีค่ะอาทัดจำนักตั้มปีไอทันเลียวบรรทุกีอัตตมขันตีโคเราจงอาไอโดตอกเตอิงไอเทียมโคตอกเตตัลขันจุนกัลปีอาเห็นจุนประคัดและประคัดมีพื้นประคัดกันสีนักอีโดตนักอีไรชั้นนักฟิตาตุจงฮีอารักษ์เมียนตั้มปีเวตุยเชียพอนิเวนชิมยาขันเบียกนักขจูปเทียนเล่ารักเบียกนักเชียสารักเบียกนักชั้นขจูปเทียนกันเบียกอาจุนออโตเมติกินกันข่าวดิ้งขึ้นเขาประคัดนัก
ชนนุนเซียนุนเซียชนจุปุดอบที่พอที่มันตุกพอลินุนเซียอันสิกันนุนพงันสลาวคำมันตุกนุจุปุดอบที่ต้นนับพอนุนเซียเซียซาเฮไอเป็ดไลมีอัชลาวมีคริฟ้าพุงนี้อดุติลาวมีก็จะกลับตักดิ้งกันสิเขาอาศนาเตียนกันไม่มีพุ่นกันสีนักนุนพงเฮไอเป็ดไลมีอดุตุกเอามีนิ่งจังเตียนกัลปีออกอัชามีก็จะกันกัลปีเทียมอาชนบอยประสุนปานักอันสิเขาไล่ที่ค่ะเสียพอลเนี่ยเอาเป็นกันเล่นดิ่งเด็กขึ้นรัวเตะครัวไอ้ไก่มาซ่องกระเจ้าหลานคู่ง่ายง่ายมีเสียกันนล้มง่ายง่ายอาศัยจนเบี้ยนักพัดไก่ทิพตัวมีกระดูกมีจุ่มริ่นาตีอินไฟเซอร์ฮีเอ็กซ์โอดัสกันชิมจังไรจ้าเจเนซิสบิดล้างกลมหนักบรรทุกตัวฟังเตียวสิโรเตียครัวทันเดียวอีเบี้ยนักพัดกันไอ้มีกระจุ่มไฟเซอร์จ้ากันเชียร์ไรมหิบิหารนักท่าเจนซิจะอกชงอาจิสุคริพวนชงสีนักอับราฮัมสอรีอาดัมอับราฮัมอิสักจักบที่บรรทุกเองอัจฉันๆที่เองขันอัลักนักอุโมที่มีเกษตรมาคาไฮเซอร์บิหารนักประคับนักตัวกันเชื่อละเอมาคากันบุญชิมดีอับุญเล่ดีเองขันไฮเซอร์ช่วยเอ็กซ์โอดัสชงอากันหลุดเป็นอะไรคติกันเสียๆล้อมีปีไหลกับพี่นั่นเบี้ยหัลมีเต้เต้ตู้สวัสดิ์ชนนั่นมาเบี้ยหัลนักตู้ขบวนเรียลเปียกจังฮะไล่นั่นเบี้ยหัลนักนั่นเทียริเราสวัสดิ์เทียร์นั่นทิปจงอาชนจังฝ่านักเต้นอารันนักเป็นเทียร์ล้ออารันนักเป็นขบวนเรียลเปียกสนฮะไล่วันทุ่มนี่เอวันเฮลมีเทคเอวันเรียตาลายเจเนซิสอ่างันปุกุลนี่เลยนี่อามาจูกฟาอสิตักตักกับปาฟนูจูอสินาอินกนูฟนูจูอสลาวจูจ้าอากทิตอับราฮัมนูปีสระฮีอาฟาร์อสิตักตักเลโมไม่ให้กันมูลายขันเสียพวกนี้ขันเละหนักจะตัวจังนาอินวุ่นหาท่านจะอามาตุนีตัวเฟียนหนักอินมาคติข้าบุญเละไล่เต้ดังดิฮัลหนักบุญกอลกะระเสียมาค่ะอับราฮัมนี่รักชิมค่ะอามันไม่ใช่กูหุ่นดังกันชิมเสียจนอาฟาร์ขันจะใช่กูว่าชิมบรรทุกขันแต่ฉันเสียล้อใครพาร์โรเสียงพระสังพัสินีอารักชิมิตุขาอากาศสุลัยกันปีสิที่กติชนอากาศสุลัยจุดจัดจนกฟาร์ที่กติเสียจนกลวดไลที่มีรั้วนาเขันอาการติกาขันอาคัดเลียอาฟาร์อาศิโกบัวขันแต่ตอนนั้นก็จะวนกุ้ยร้องหลังกันที่ไรมั่วชั่วปีฟาร์ตตักสลูกขันข้าศึกบวกขันอาทิตย์ลงเปิดขาอากาศสุดไหลจ้าที่มีลมพุทธกันอุปยศที่อาเชมงมลมีค่ะข้าอารมณ์พุทธขันอารักเซนนะคะกันรักเชมจังเองข้าอาศิตตะโกสมันเสร็จแล้วกันอุปยศที่ค่ะอันอุปยงก็เสียอาเชมงมลวิอากาศกันอุปยศที่กันที่สั้นอากาศสุดไหลจ้ากันอุปยดูขันแกมาทุกข์กับท่าส่วนไหลจัดที่มีที่พันหนักและขันอปันมีเที่ยวข้าอาชิมงามเลวจากขันข้าข้าอับราฮัมนี่เชื่อขันนี่เลียชิมติดยามขันรักที่สินะก็เสียจุดจากจนอารมณ์พุทธเละครัวหนักข้าเลียชิมอยากกันตีรองขันตีโคเทียมเทียมเสียตีมีข้าวันชิมกระดูกมาจากขันฟาราโอนเนี่ยช่างพระนางปารองเนี่ยเจ้านักเล่นติดยารักทีเวเจ้านักเล่นนัดติดยากระชนอาชิมมีคำพันเวก็ยิมมีข้าวันชิมกระดูกมิเช่นวันฮัลมีเตก้าช้าตุกมีรักเสจวันกุ้ยฟัดเสตตะโกนาเตคันเสียงพระรังพัสินวันชิมนิงาคันคติคาเลกันเสลาวกันุปีอาศิที่อากาศดิสอากาศท่าไรอีพานีกับฟัดที่วันที่มีกองให้ไปตายคันสิจักันข้าจะวันกุ้ยเลยฉันพันกองคันเสลาวไอ้ตินมีละครวนนะค่ะอาชิมมีกับมันเราตีมีกับรุ่นชิมกันดูไม่ใช่สิฉันเทียมสิตินักสิเต้เทียมอาเชียจนประคัด
สไลบันเบียกมงนี่อวันฮัลมีเตเฮปะขัดนักะดิฮานักปุ่มวันตัวไอ้ปะขัดหนุ่มปะขัดตีตื่นก็มันเรไลNKJV Bible Genesis อังันปะขัดอันนี้ปะขัดอี The heavens เตีย pluralin s อัตเตลมิกีกดนี่นักกอรินอังันไรนี่อันนี้ปนี่อีวันจุงดัดทุ่มนักะอัติมิเฮคินเปิดไรนักอังไอเอลโมอัติมักข้าเปิดไรนักเฮอันนี้เอ็มมักข้าโซนี่วันที่มีโซนักขันปักขัดที่ปลูระ singular ปักขัดมังลาเวน heaven ที่มีแก่ s อัติจักขันวันก็ปักขัดหลงก็เชลูติกับหูสักปักขัดนักะวันก็ปักขัดหลงก็เชลูติมีหูสักเอโอรินสุงารักชิมยาเคนวันเดทุมนักันชวนปีตัด heaven ที่จักขันมักข้าอาตูจงอาเห็นปัจเจียนในฟันเทวริจันต้องเป็นในฟันจงเห็นดุดทุ่มเตียงที่จงอันติกันที่ผ่านนักเช่นดุดทุ่มเตียงกันมากันนักเองคืออาฟิทับไปไปเตียงคิดดุดมาจนสวยอาเวลสวยอาเนี่ยใจคนที่เราหนักเมื่อนักเองดุดหินนักอเมปัจเจียนนักคือดุดทุ่มนักสีที่เตียงจงเข็นอันรักสีเฟ่ผมจงอันเชื่อมอาจารย์อันรักจงเตียงนักเช่นจุดจัดจนอาตัวนักดักเชมอาศัยขันจอนเปิดเลยนะอันนี้ก็ที่มีค่าจะปลุกระดับเวนเสียจากขันมันเชมกระดุมเสียก็เลยลมตกไปหาตัวนักเที่ยงเท่าไรที่อาจุบนักในเช่นอามาเทียมนี่ไปหาหนักตรงนี้หนักตัวมิจูเจนซิสอ่างันประคัดอเมย์คุณรุกอีเลรัสที่มีค่าไม่นุ่งค่ากันมะไม่แข่งเองกันชาญอะไรที่มีปลุกระดับฟังคีTrinity aso du nak cho ase tetak mo ise van chung mi so du nak da si mo Trinity so du nak cho da si da e ma ka khacho a Trinity so du nak ase ise cha kan ti sia chon a menung kan was letras ti mi kha plural si e a kan ma mis from kang kan ma he lo ven menung kan sam na lai ti cha akhanมินุงชาตุเตตักษิมิจวันจุงมิสบัลโลชาตุจุปเทียนละวะเสมินุงอักษิชาตุจุวันจุงมิจวันสบัลโลฮาวมันสลเวปเทียนละละสิจาคันขากับปลุระละมันมีขาคันปาฟาทิอาเท้าอันนี้เตลโกที่มีขากันจุงเตลวงที่สิจอนบอยสุขริจงชาตุสินาคะบายบุระตักที่อลังนักันหุที่อาเท้าจงทรงสัลมินุงอักษิชาตุสินาคันหุปาปเทียนจงขาอาศัยตัวชนะกันหมดตาข้าวโซนี่ปลุกระดิฟังมันมีกันโตทีนิตรีโซดูมิสก็อุติค่ะอัตโนนามันเล็กกันดูมิสิอามาลีลาในวันฮัลทามิจูเจนิซิสอังันsorry เจนิซิสสุงะอิโลฮิมที่อาชิมมิกิทีนิตรีฟิเอนตาร์นักะใจเคใจตินดาอันเป็ดไลนิงเป็ดไลนักอังไงนิงสินักันฟิเอนตาร์เขาหามอติมักเห็นตรงคีโลหิมตรงคีปลุกระเทียมเทียมเสียปลุกระเทียมเทียมเสียจะมักเห็นมินคีสิงคิลเลอร์สั่งปลุกระเทียมเทียมเสียจะอาคันปักขัดนักอตัมเทียมเทียมเสียมักเห็นมินค่ะปักขัดนักอตัมเทียมเทียมก็สีประทุมปลีปังอาตรงคีว่าโซโกนาอินปักขัดนักอตัมเดียวจะเทียมเทียมมักเห็นขามินปะเทียนมินตรงอาคันมักที่นี่ที่ชิมดูนะครับคันมันโคเทียมเทียมไม่ใช่มาคาร์ดอนค่ะปะเทียนมินที่มีจอนแต่คันเอโลฮิมคันในใจที่จอนคามินค่ะซิงเกิลเลอร์สแลมปลูเรสเทียมเทียมรักษาจักรคันค่ะค่ะเป็นเชมกระดับดูไม่ใช่ในใจจอนป้าปะเทียนอุ้มฟ้าป้าจิสุขีอุ้มเทียงทะเลอุ้มเองค่ะคันนาค่ะโซอรักโซละมังมีค่ะรักษีไม่ใช่หรอปะเทียนนั้นสินะครับจอนปะขัดบังสิทธิ์ค่ะจอนเป็นรักสุขมีสิไบเบิลทรงในรักหลังมีสิปฏิเสธสินะอันนี้คัดอันนี้ติดมีอันนี้คัดอันรู้อันนั้นไอ้คัดอาจจะทรงสักคำปักคัดอันเชื่อเวจะมันเชื่อหรอค่ะค่ะปักคัดอันสินะโซนักคันปฏิเสธกันที่หลังมีจะจ้าสิจะจ้าจนค่ะค่ะอันมีนักคันไอ้เป็ดใจจะเชื่อมติดกันเชื่อมกันดูคันลมตุกบิฮัลตุจงนัฟียงไลดะติอะซุบนาคันไนบิฮัลตุนจุงจงะคันลมตุกซินฟันอะตุจูชินมิรอร์ติมินิอะวันฮัลลีอะติมิจู
Bible ni he nu pi pakhat leng nan thi bak lai lo tia akham nak hi pakhat nan kan mu ni lo I tu cha chun khri fa mi pakhat khat ni hen nu pi kha tha te in a thit kho ko wi o a thit na I ning chang ten a thit na I a chom kho ko na a chun pani pathum ngai zong hi Bible chak chan in the sol tuk vati nak lam hi ha mi mo ate Maha Kazona Khan. Ah, Bible Chani, become Luna Chuna to win a carbon to Khan, Nupi Tampian Neta Tak. Eh, Solomon Hainagaton and Doctor Bentogan, Solomon Shamparampa Nagato, Nupi Tonkatiane, Majitan Patian Hoycom, Tiagantimi, Abraham Zong, Nupi Ka, ah, Pakat Long and Nilo, Patumpalian Nay, Jacob. Song to Chichiam C. David Champa has on season up, becomes a consultation. Hypertian team in on car, Nupitam PNME and Doctor P. He become Tarzonga in a pastale, Crifa, Pabble Techo, Nupi Pocket Long and a Michelai, the Ome, Canopy Pocket Long, a Michelai, the Mizona can. Ah, Voy Catnea can. Pani patum anela loti hijo asobak. A crifa part when they melapasa to and they make a touch on Nagan, pin it, tak even took ni Akanson, and Naiko go nine. Voy kata antimika, crifa pa the pastor katakam nakan mo. The simon say low zoom to so so kajo, akam naka um tolem lobe. Ah, swell naketam tuksa. Prefani in a manupite cato and a sail of Timikito by what at some lamone. Ah, a two a hen. Swell the swell logan dinakman can. Ah, minung he to in touch naga, voy cutney and nupi he. Can lie medium morinaton. When he put tum tongue is a can boy dent and laugh yanto, and mal and mach and boy lie. Ah, till can the pure nato. Ah, and valley hack and tink to game, no up so bank and cow. Nung akan kalte nung akan misir kan mazo mana zan kada kan chandu tilo tetika panni ban nei chu hai to ko lo zai to kan da kan boi nga pathum pali ban nei chin chin chu kan bachom kho kon ha donga an ma tle in ani chi kan ni ve tle in nak le ve nak kan kan chan di lai ren long kan khola lo kan lo re kan thai tar sin lam lai chon ao sin an da ki lai kan tim man apaka sin na ka ia le khat le ya an thin hong lai kan de sin ne And Zappi take a look at the EP of Khan Tommy Lello. Matika Khan, boy, not Kassisin, Sin Lamalai Jahen. Ah, Sual Kassiti Nakasilo Khan. And boy, talking me car. Asita Khan, Aka car. Ah, Nupi, he pocket long, eh? Arakabi goti car and Simgadu. Eh, ah, that's a Nagapoli Pongang, it's a swelty Nakasim, Simlo. Maka kripa pelipang angit and kripa pakan kripa lipang angit aso kripa budong so oxiti kasalo angay mihen umtatak ko tulong ahen kan kan ma kripa zonghan mo kan makatay mi zonghan kripa zong tubo nupipan ni patum angay mi waikat na yamo angay mihe anong ko katay ko nakaka kripa angin so leti ko asalo abatom ko nalang do as an energy umgolay kan kripa abay makaka siman say lo An boy lining can take on hello. Imagine the car. So as a city Nakasim from Loe, Simon Sello, but Tien can be a nagle, boy barring can to a nagahin. A chat nagle nagin, boy nagle to car. A sort of resum from like the car. Can draw Mrs. Zakan Sekoti take a mo, when Simber do missy. Tampilum nakane. A fiant to the fiant to Canelo. Makakazon ti akan kay mesong pukat te ban sapadu mijo. Tir talau le tir ta ti mihe. Bible ni diang te win achimlo mi zona hen chun. Vaitam pichu kan umnak mi bu ni kharau til he ai pe kain silawa upat le upat lawa an ta fung he ai pe kain zaida an upat ti zaida an upat law ti mi rakzau kha bi pingai That's a Nara quark zook by Bola Umlo. Kaini moms on by Bola Mom Laut is on low, quark songs on Laut is on low, Sena in. Krau me nani tune.
กันอุ้มนักมีบูเดียร์มุนินกันจะว่าชนกว่าอันสุขชนคือคราวนี้สินักก็จะจะสมศรีจุดละอีมีนี่อุปัตมีที่เสียแล้วกว่าสุขค่ะใครนี่งอมจงคำมีนี่อุปัตมีเสียแล้วกูอยากใครจงคำมีนี่อุปัตมีเสียแล้วไบเบิลอ่านนุ่มเล่านะอีมีนี่อุปัตมีที่มีนี่ที่จะมีที่เล่นสิเราจะอ่านมาขับบอลตัวเขาอัตโนมัติอินคริปฟาบูจงอ่ะเชียร์กันสิเขาดูเราเดียวกันสิเขาขับบอลตุกินกันนุปิตัมปิงให้กองจงอ่านไบเบิลนี่นั่นในบักพาเราเตียอติมิจูอุ้มละมันสิโลมาขับบอลตุกอะไรมีมินงค่ะกันอุ้มนักไม่บูนี่ใจตินักกันเจ้าหน้าติมิตุก็จะพิลออกกระทะเราอ๋อฮะมันนี่อุปัตินกันเจ้าหน้ากันเจ้าหน้าเราหากข้าจงอ่ะกากันอุ้มนักไม่บูจงอ่ะนุปิปนี่ปุถุมไงมีจงอ่ะอุ้มเกาเซนาเตนมีนี่อันมากนั่นเราเตนอาเตียคือตีขันสิเก้าอีขับบอลตุกข้าซีนั่นดูอาขันจนไงโคขั้นสิเบก้าสิไลน์อุปัตนักกันไหนเราอาจจะมีผู้คนอุ้มมีให้อแมนเขาอุ้มตีเราอาคุมอันนักเขาอดีบักเวอีมีน้องมีกัน value กันมันตักเจออุปัตมีสินักอาขันสิเอนุปีตั้มปีไงอินขันอุปัตขั้นสิตีเราสิตีเราจะอาขันนุปีตั้มปีก็ไงล่ะอีอุปัตนาเสตีพันไปตีกติจานาเสตีพันไปครับเท่านั้นนี่อีที่บอกกระชาตีเราที่มีขโมยคนชิมกระดุมีเสเดียนบีฮัลมิชาตุกนังมาชาอันฮัลมิชาสลาวิสลาสลาวติขากันเพียงตัวนักันจะเป่าปะอินข้าบินอมใส่ปะอินกันหุ่นชิมชิมีเซมีดังอีนันบีฮัลนักเตะกับมุขเข้าตีแล้วนันบีฮัลมีกระเช้ามีจอมเข้าแมนบีฮัลตูนันดิลักจุงะกันล้มง่ายง่ายนันบีฮัลมีเต้นหาอภิปิทุกมีกระเช้ามีสวลหม้อเวกเต้นกับเป็นบิชันลาเล่มาจนกับมุขเราอาขันจนเป็นงอนไลอุ้มตีรัวแล้วอีดูสะเตียนกระรักสอบท่านตีไล่อีนันบีฮานักกับหุมีกันเล็กเรามีหาอุ้มสวาลชนไทยจาระเล็กพวกท่านกันรวมเตียนอะไรนันจุงะบีฮาตูดีลักนันจุงะกันล้มตกเอเชียชนกันเชียโพลนี่ทุจานี่กันชิมมีโพลจุงะขันวุ่นนัดดวกตาอดุมีวุ่นนัดดวกตาอดุมีหาอุ้มสวาลจานโต้เตียนกันเป็นเปียกไล่ขติคันกันจันจุกันงอลตีไล่ตุยโกรำเลยจนนาซีประทาเลเชียวกิ้งเดียงบางสังเออาวินไตจังจ้าดกหนักเลยขันปันปะหลายเชียวปัวกันเป็นส้มตาลบหนักตำปีกันนี้ที่ข้าลงลบหนักเลยทุกคนชิมกระดูกไม่ใช่ตัวกันรำเดียงมันเจ้าติดทรงอ่ะจนเปลยจงมันดังเจ้าติดทรงอ่ะประเทศเบียฮีปากขัดหน้าปากอะไรกันเชียอาเชียริโลมิจงเนี่ยกันเชียจังหนักเหกันเชียสังจานเหอาซาปักสังติค่ะบนนอร์ทานกันดูมิสิเอปะเทียนเบียดไทยติมิจูเจริญกันจวนปะวะรำชงรำแรงรำตั้งกันคุยกันมือกันปะวะปะเทียนเบียดปากขัดหน้ากันเชียไรปังปะปัวส่วนโลเอ็มมาจากขันกันไลมิจงอาเห็นปะเทียนเบียอดุแทงเรามีไปเลยจงทองปังไงลองอดุมีจงตั้มเดี่ยวชั่วตั้มปีชั่วหนึ่งก็ไหลน้ำมาแล้วก็เห็นประเทียนเบียดูบักมีประเทียนโดนอาเทมีประเทียนเบียหามีตั้มปีนันรกอุ้มเวติกาเห็นลบนานก็ขัดเกมาจงให้ประเทียนโดนนักเทกุมเลยเสียประเทียนโดนนักเทประเทียนเรนกระจวนใบบัชยังก็กลายปะประเทียนเรนจวนปะเอเวนซิตปะกลายปะเอเวนซิตจวนปะใบบัชยังกลายปะปะปะกันกุมชาจันกับมังจุดีนัวปัสตาเรียนกระตุ้นปัสตาเรียนตุ้นปะบาบาสิอังไกปะเอ็มใช่ปะไกปะขันไว้กุมใจมาสัจจันกับมังเฉียมเฮ้จุดที่กาปะเทียนเรียนกระตุ้นหนักที่กุมสองทุ่มและกุมนี่แรงสัจจังมาชงไอเอ็นบอยสิสุครีนักันโดนหนักครีโดนหนักรักไทยก็ปะกันหินนี่เตียงไอเอ็นเจ็บตุกวันนี้จงทองปังเชียร์ได้ทองปังทะเลมันเสร็จแล้วประเทียนเบียนทาสังกะลาเที่ยวตัวนี้ลมหนังก็ขึ้นตัวนี้ถ้าเรามีฟ้าตักๆเจอประเทียนเบียนทาสังกันหลักทันให้อาหารบักสงสารมีรักษาใจเห็นเดี๋ยวมันดูแต่อีประเทียนเบียนออนไลน์ชิมนัก
atu bantu ke pathian be ru anak he nan chan dak ten pen ko nan ngai chi shim lai lo pare chong thong pa nan the chon chikha ta kan a lung lom nan nan ti le nan cheu kha ta am ngai chet nak ten nan ti than lai cheu kha ta mi be ya lung lom nan ban tun cha anak song ara chan nam lai chuman se lo pathian be ti mi cho lung lom nak song sa se lai tei nak song sa se lai lo kin nak song sa ka se lai cho cha chon pan le wa zoom to nacho ral nak do pa man vailam tung ba kan rak tai chuti ba ke ara kal mi tam pi hisia kan rak mu mi ase chu cha chon tu jana a kan ma kan lai mi dir mon jong hen pathian adu lo mi long tam pi dam ko lai nan chol ka pathian adu mi tam pi nan om wai facebook a chan nem tel mi le chon thong than an nge comment pe ta na lo a hen pathian adu mi thara mi fa tam pi nan rak um ve ko nan chong lom nak tam ไอ้ประเทศตัวนี้ขัดสู้นะอันเป็นเช่นก็น่าเสียดีค่ะอารมณ์หนักเบียดชิมปานบันชิมกระดูกไม่ใช่จนกันชิมมีช่วงสองขั้นไบเบิลให้ไอ้การมีอมสัวเสียจนเอเชียโปรปากกาไบเบิลจะตินตีจุงปากกาไบเบิลจะตินตีจุงตีข้าศึกตีปวดขันฮัลโคเป็นอะไรจนชาวบ้านกวดคบเป็นสิฟอร์มน้องชนกบเป็นอะไรเสียใจที่สุดแก่มาสองไบเบิลเสียงสองสาวน้องก็ไกลก็ชิมชันหัวไบเบิลเสียงสาวปีอาก็ไกลไบเบิลใจประเทศนี้ก็ไงเทียมเชลล์ไว้ตั้งปีช่วยเมกัสซีจะจะลายไบเบิลให้นาฉันอุกรุกกระเทจังอัตเทนเอาไว้จะจะตีดูกระเทมไหนแล้วอัตเทปกันลุกรุกกระเทจังจะจะจนมีรางสงกระเรลดีโกสงกระเรลดีที่กระขันกระชินชันหัวมุ่งประเทศโดนนักกระเทมหัวจะจะจนกระขาจะกระไบเบิลจะตีตีมีขันอับไบเบิลลี่หลักันตีข้อกันในชมไหลจนกันชิมข้อเรามีกันเทเรามีกันเทเดียวเราหิจทากระจำดีไรเดียอันนี้ที่เขาหน้าไล่เอ๊นั่นจงอาตมพิลมนักกันในที่ค่ะบนนอทายกระดูไม่ใช่ประเทศนี้จะชวนไปของนักเสพอาเมนอาเมนกันในลมตกกันในลมตกเสียป่วยจุ่มชิมะนิจันตินี่ฟังอาการตุนิชุนจงคัสเกาออสเตรเลียไลน์กันหนาวนุปขัดนี่คันจังฟ้าเต็มฝนกับนิชุนตาหาวฮัลหาวไบเบิลฮัลอาหาวมีอากาศเต็มโอเคเสียชื่อ zoom ักเลียวอีกบุญชวกตาไลกติอับุญกับฉันใจตินดากติอติมีกลุ่มคลิงตุกมิจูกฟาเลนี่เดวิดนี่โคลียตขาท่าอียาเดวิดขาปัจจัยนี้ขันเอาปัดง่ายช่วยชันง่ายเดวิดขาอสวลโลโมมีท่าตรงที่อันกะฮาลีใจตินดากลิ่นาลาติกไทยปักเลาตุฮีรักกันเล็ดจังอันกติเป็นจ้าจังฟ้านักเต็มบนกชิมตาทีค่ะอับบนกาลีกาลมตุกี้อารันนักอินจานเปียกเต็นอมาค่ะกติโคตอกอินกไทโคตอกอินชิมกาซอมกชิมเบกไทโคตอกกติโคตอกอินกชิมดูมิจูรำดังไลอุ้มมินฮาซงนี่นันฟนูนันฟปานี่เบียนินฮาลีนันเล็กโคมินฮาเลวนันเล็กโคเลวมินฮาซงก็ตั้มปีอุ้มเขมินขบันตุกปอลซงก็ตั้มปีนหลออกนั่งเงี้ยมีปอกค่ะบินกันฮัลโหลเสียโพลนี่ชิมบันทุกอินกันติโคตอกอินกันเห็นเละเก่าหนาไล่กันมาจ้องอัดทิ้งมีกันเสร็จแล้วปัดเขามีกันซีเซมันเสร็จแล้วกันติโคตอกลักเอ๊ะจะเจมค่ะช่วยอีเละโคกันเรื่องซ้อมเป็นหนาไล่ติค่ะอัดออกหนักเตะลบหนักเบียดชิมปลาอินหุ่นชิมกระดูกเวมีซีอาเชียชวนไฟเซอร์จะชวนนิงอาจารย์นักในตรงทันหนาไล่นิงอาจารย์ฟาเตะกันตัวมีซีเป็นใจอัดออกหนักชวนFriday show, Friday night show ที่รองรังนะฮาวที่เมื่อไรได้เรียกรวย theology talk ที่จะนิ่งอาจารย์ฟ้าเต๋บอยปานีอาเรมที่เที่ยงกันเป๊ะเป็นไรกันเป๊ะเป็นไรไฮซาร์ทอกันจน Exodus กันชิมไลอี Exodus ที่อาบิปีมีตำตุกจุจ่าจนบ่าวบักเหล่าเตียนไฮคาซองไงโคอรักอิจอมทรัมติค่ะสมนักเตียนเบียกบุญด็อกเตอร์นั่นที่รักบอยปานีสร้างเป็นนักเซ่